بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ސާރާގެ ޙަޔާތުން މި މައުޟޫޢުގަ އަޅުގަނޑު މިރޭ މިގެނެސްދޭ ދަރުސަކީ، އަޅުގަނޑު ކޮންމެ މުސްލިމް އުޚްތަކަށް ވަރަށް މަތިވެރި ފިލާވަޅުތަކެއް، ޢިބްރަތްތަކެއް ލިބިދޭނެ ދަރުސެއްކަމުގަ ވާނެކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ އަޅުގަނޑު އިވެމުންދާ ތަފާތު އަޑުތަކާ ޝިޢާރުތަކުގެ ފަހަތުގަ އަޅުގަނޑުމެން އަޑުނަގާ، އެކަންކަމުގެ ވަށާގެން އަޅުގަނޑުމެން ފޯރި ނަގާ އުޅުމުގެ ކުރީގަ، މި ކަންކަމުގެ ހަގީގަތްތަކާ މެދުގަ އަޅުގަނޑުމެން ކޮންމެ އަޚަކުވެސް، ކޮންމެ އުޚްތަކުވެސް ވިސްނާލާ ފިކުރު ކުރަން ޖެހޭނެ. ތާރީޚު އަޅުގަނޑުމެން ދިރާސާ ކުރަން އެބަޖެހޭ. ދުނިޔޭގެ ޙަޔާތުގަ އިންސާނުން އުޅެމުންދާ ގޮތަށް، އިންސާނުންނަށް އޭގެ ސަބަބުން ކުރިމަތިވެފަ ހުރި ކަންތައްތަކީ އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ ކަމެއް. ސާރާއަކީ ދުނިޔޭގެ މަޝްހޫރު އިސްލާމީ ޤައުމެއްކަމުގަވާ މިޞްރަށް 1990 ވަނަ އަހަރުގަ އުފަންވި މުސްލިމު ޢާއިލާއެއްގަ ހުރި ހަތަރު ކުދިންގެ ތެރެއިން އެންމެ ދޮށީ އަންހެން ކުއްޖެއް. ސްކޫލުން ތަޢުލީމު ޙާޞިލުކޮށް، އަދި ހަމަ އެހެންމެ ޔުނިވަރސިޓީ ތަޢުލީމު ޙާޞިލުކޮށް، ވަކި ހިސާބަކުން ފެށިގެން ސާރާގެ ޙަޔާތާ ކުރިމަތިލާން ޖެހުނީ ވަރަށް ހިތްދަތިކަމެއް. އެގޮތުން އޭނާގެ ބައްޕަ ނިޔާވެގެން ދިޔަ. އެފަހުގަ އެކަނިވެރި މަޔަކާ އެކުގަ ދަތި ޙަޔާތެއް ވޭތުކުރަން ޖެހުން. އެހެންނަމަވެސް، އެ ޙަޔާތުގެ ތެރޭގަވެސް ޢާއިލާއަކީ ދީންވެރި ޢާއިލާއެއްކަމުގަ ވުމުން، އެ ޢާއިލާގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ ޝަރީޢަތު ޙުކުމްފުޅުތަކަށް ތަބާވެ، ދީންވެރިއެއް ގޮތުގަ ސާރާ އުޅެމުން ދިޔަ. މި ދިރިއުޅުމުގެ ތެރޭގަ އުޅުމަށްފަހުގަ މިޞްރުގެ ޙަޔާތަށް، މިޞްރުގެ ތާރީޚު ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދިޔަ ޙާދިސާތަކެއް އަންނަން ފެށި. ކޮންމެ ޤައުމަކަށްވެސް އެކި އެކި އޮއެވަރުތަކާ، އެކި އެކި ފިކުރުތަކުގެ ނުރައްކާތެރި އުދަ ބާނިތައް އަންނަމުންދާ ދުވަސްވަރުގަ، އިންސާނުން މިކަންކަމާ ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމުގަ ވީ ހިނދުގަވެސް އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ފަހަރަށް މިދެންނެވި ފިކުރުތަކުގަ އަޅުގަނޑުމެން އުޚްތުން ވެސް އަދި އަޚުން ވެސް ޖެހެމުންދޭ. އަޅުގަނޑުމެން އެނގެންދޭ 2011 ވަނަ އަހަރުގަ މިޞްރުގެ ވެރިކަން ބަދަލުވެ، އެތައް އަހަރެއް ވަންދެން ވެރިކަން ކުރި ޙުސްނީ މުބާރަކްގެ ވެރިކަން ވެއްޓި ގޮސް، އެއަށްފަހުގަ މުރްސީގެ ވެރިކަމަށް އައިސް، އަދި އެތާނގަ ހިނގާދިޔަ އެތައް ބައިވަރު ފިތުނާގެ ޙާދިސާތަކެއްގެ ތެރޭގަ އެ ވެރިކަން ބަދަލުކޮށްލެވުނު. އަދި އެއަށްފަހުގަ މިހާރުގެ ވެރިޔަކަށް މި ހުންނެވި ސީސީ ވެރިކަމަށް ގެނެވުނު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ހިނގާދިޔަ ތަފާތު ޙާދިސާތަކުގެ ތެރޭގަ އެތައް ބައިވަރު ޝިޢާރުތަކުގެ އަޑުތައް ގަދަވެގެން ދިޔަ. އެ ވެރިކަމުގެ ތެރޭގަ ލިބަރަލް ފިކުރުތަކާ، ސެކިއުލަރ ފިކުރުތަކާ އަދި މިނޫންވެސް ތަފާތު ޙައްޤުތަކަށް ގޮވުމުގެ ފިކުރުތައް ވަރަށް އަޑުގަދަވެގެން ދިޔަ. މިނިވަންކަމާ، ޢަދުލު އިންސާފާ، ޙައްޤުތައް ލިބުމަށް، ހުރިހާ އެންމެން ހަމަހަމަވުމަށް، އެމީހަކު ބޭނުންވާ ކަމެއް ކުރުމުގެ ފުރުޞަތު އޮންނަން ޖެހޭނެ ކަމަށް ދަޢުވާ ކުރުމަށް، މިހެން މިހެން ގޮސް ވަރަށް ރީތި ޝިޢާރުތައް ދަށުގަ، ތަފާތު ބެނާތަކުގެ ޝިޢާރުތައް ދަށުގަ، ޒީނަތްތެރި ކުރެވިފައިވާ އެތައް ބައިވަރު ޝިޢާރުތަކެއް އޭގެ ތެރޭގަ ޢާއްމުވަމުން ދިޔަ. މި ޝިޢާރުތައް ފެތުރުމުގަ ސާރާ ވެސް އަވަދިނެތި އުޅެން ފަށައިފި. އެމީހުންނާއެއްކޮށް ތަފާތު އެއްވުންތަކުގަ ބައިވެރިވާން ފަށައިފި. އެ ބައިވެރިވުންތަކުގަ ބައިވެރިވެ އިސް މީހެއް ގޮތުގަ އެ ޝިޢާރުތަކުގަ ޖެހި އެތައް ބައިވަރު ޙައްޤުތަކެއްގެ ވާހަކައިން ވަކާލާތުކޮށް، މިޞްރުގެ މުޖްތަމަޢަށް އެ ބޭނުންވާ ޙައްޤުތަކުގެ ވަކީލެއް ގޮތުގަ، އެ ޙައްޤުތަކުގެ ދިފާޢުގަ މަސައްކަތް ކުރާ ޝަޚްޞިއްޔަތެއް ގޮތުގަ ސާރާ މަޝްހޫރުވެއްޖެ. ދާދި މިދާކަށް ދުވަހު އޭނައަކީ މީހުން ދަންނަ މީހެއް ނޫން. އެހެންނަމަވެސް މިއަދު މީޑިއާގަ އޭނަގެ ވާހަކަ ދެކެވެން ފަށައިފި. އޭނަގެ ފޮޓޯތަކާ، އޭނަގެ ޝިޢާރުތަކާ، އޭނަގެ މަސައްކަތްތައް ޢާއްމުވާން ފަށައިފި. ހަމަ އެއާއެކުގަ ކޮންމެ މިފަދަ އުޚްތަކަށް ވެސް ދިމާވާ ލިބޭ އެންމެ ނުރައްކާތެރި ސިގްނަލަކީ، އެންމެ ނުރައްކާތެރި ޙާލަތަކަށް ދަނީ މިފަދަ އުޚްތުންގެ ޙަރަކާތްތަކަށް ބަލަން ތިބޭ ހުޅަނގުގެ މީހުން އެކުއްޖަކަށް ސަމާލުކަން ދިނުން. ހުޅަނގުގެ ސަމާލުކަން އޭނައަށް އައިސް މަޝްހޫރު ކުރަން ބޭނުންވެއްޖެ. މީޑިއާތަކުގަ މަޝްހޫރުވެއްޖެ. ހުޅަނގު ޤައުމުތަކުގަ އޭނަ މަޝްހޫރުކޮށްފަ ހިސާބުން ފެށިގެން އަމިއްލަ މީހާޔަށް ތިމަންނައަކީ ވަރަށް، ވަރަށް މުހިއްމު މީހެއްކަމަށް މުޅި މިޞްރުގެ މުޖްތަމަޢު އެއްކޮށް އެބުނާ ޙައްޤުތަކާ އެއްކޮށް ބަދަލު ކުރޭނެ ކަމުގެ ހުވަފެނުގަ އޭނަ އުދުހެން ފަށައިފި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީގެ ތެރޭގަ މި މަޝްހޫރުކަމުގެ ތެރެއިން އަދި ޚާއްޞަކޮށް އޭނަ ފާހަގަކުރެވިގެން ދިޔަ އެއް ޙާދިސާއެއް އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ޙައްޤަށް ވަކާލާތުކޮށް، ފާޅުކަން ބޮޑު ގޮތެއްގަ އެކަމަށް އޭނަ ދަޢުވާ ކުރަން ފެށުން. އެ ހިސާބުން ފެށިގެން އަދި ވަރަށް ބޮޑަށް އޭނައަކީ ހުޅަނގު ޤައުމުތަކުގަ މަޝްހޫރު މީހެއްކަމުގަ ވެއްޖެ. މިސުރަށް ހުޅަނގުން ބޭނުން މި ބާވަތުގެ ބަދަލުތައް ގެނައުމުގަ ތަޅުދަނޑިއެއް ގޮތުގަ އޭނަ ބޭނުން ކުރާނެ ކަމުގެ ޔަޤީންކަން މި ހުޅަނގު ޤައުމުތަކަށް ލިބިއްޖެ. ޢާއްމުކޮށް މިދެންނެވިހެން މިފަދަ ޙަރަކާތްތަކުގެ މީސް މީހުންނަށް ޤައުމުތަކުން ޙިމާޔަތް ލިބި، އެމީހުންނަށް ރައްކާތެރިކަން ލިބި، އެމީހުންނަށް މަދަދާ މާލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދޭ ފަދައިން ސާރާއަކީ ވެސް އެމީހުންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު، ވަރަށް ޤާބިލު، ވަރަށް ކުޅަދާނަ، ނަމޫނާ ޒުވާން އަންހެން ކުއްޖެއް ގޮތުގަ އެމީހުން މަޝްހޫރުކޮށްފި. އަދި އޭގެ އިތުރުން ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ތަފާތު ފާޙިޝް ކަންތައްތަކާއި މުންކަރާތްތައް އަޅުގަނޑުމެން އިސްލާމްދީން ޤަބޫލުކުރާ، އެއްޖިންސުން ގުޅުން ހިންގުމާއި، ޒިނޭ ކުރުމާ، މިހެން މިހެން ގޮސް ބަދު އަޚުލާޤީ އެތައް ބައިވަރު ޢަމަލުތައް ހިންގުން އެއީ އިންސާނީ ޙައްޤެއްކަމުގަ ދެކެވި، މި ބާވަތުގެ އެތައް ބައިވަރު ޝިޢާރުތަކެއް އެމީހުން ފަތުރަމުން ގޮސް، އެންމެ ފަހުން މިހުރިހާ ޙައްޤުތަކެއްގެ ވަކާލާތު ކުރުމަށްޓަކާ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމަށް ސާރާ ވެސް ނިންމި. އޭނާޔާ އޭނާއެކު މަސައްކަތުގަ ވާގިވެރިވާ އެންމެހާ ފަރާތެއްގެ އެހީތެރިކަމާ އެކުގަ ޙިޒްބުލް ޢައިޝް ވަލް ޙުއްރިއްޔާ ކިޔާ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމުގެ މަސައްކަތް ކުރަމުންދިޔަ. ބޭނުމަކީ ބޭރުފުށުން ޝިޢާރުގަ މިއޮންނަ ފަދައިން މީހުންގެ ދިރިއުޅުން ތަނަވަސްކޮށްދޭ، މީހުންނަށް ހިތްހަމަޖެހުމާ ތަނަވަސްކަން ގެނެސްދޭ، ހަމަ އެހެންމެ މިނިވަންކަން ގެނެސްދޭ ސިޔާސީ ޕާޓީ. އެ މިނިވަންކަން އިސްވެ ބަޔާންވެދިޔައީ، މީހުން ބޭނުންވާ އެންމެހާ ކަންތައްތަކެއް އެއްވެސް ކަހަލަ ހުރަހެއް ނެތި، ދީނެއް، މިއްލަތެއް، ކުލައެއް، ނަސަބެއް، އެއްވެސް ކަހަލަ ހުރަސްވެރިކަމެއް ނެތި، އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް ނެތި، އެމީހަކު ބޭނުންވާ ކަމެއް ކުރެވުމުގެ މިނިވަންކަމުގެ ޝިޢާރު. މީގެ ތެރޭގަ، މި ޙަރަކާތްތަކުގެ ތެރޭގަ އުޅެމުން ގޮސް، ޕާޓީ ރަޖިސްޓްރީ ނުވެ އުޅެނިކޮށް، ޕާޓީގެ ނަމުގަ ހިންގި ޙަރަކާތެއްގެ ސަބަބުން މިސުރުގެ މީހުން، މިސުރުގެ ސަރުކާރު އެމީހުން ހައްޔަރުކޮށްފި. އަދި ކޮބައިތޯ 2018 ވަނަ އަހަރު ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރާނެ ކެންޑިޑޭޓެއް ވެސް އެމީހުންގެ ޕާޓީން ކަނޑައަޅާފި. އެހެންނަމަވެސް، ވާދަކުރުމުގެ ކުރީގަ ވެގެންދިޔަ ގޮތަކީ، އެ ޕާޓީގަ އެތެރޭގަ މަސައްކަތްކުރާ އަންހެން ބޭފުޅަކަށް، އަންހެން ބޭކަނބަލަކަށް ޖިންސީ ގޯނާ ކުރުމުގެ މައްސަލާގަ އޭނާ އަނެއްކާ ހައްޔަރުވެއްޖެ. މި ބާވަތުގެ އެތައް ބައިވަރު ތުހުމަތުތަކާ ފަސާދަޔާ މި ބައިވަރު ކަންތައްތަކުގެ ތެރޭގަ ޕާޓީ ރަޖިސްޓްރީވުމުގެ ކުރީގަ އެބައިމީހުން މެކެން ފަށާފި. އަދި ކޮބައިތޯ އަންހެނުންގެ ޙައްޤުތަކާ މިނިވަންކަމާ އެއްޗެހި ވާހަކަ ދައްކާއިރުގަ ޖަމާޢަތެއް ޖަމިއްޔާއެއް ޕާޓީ ރަޖިސްޓްރީވުމުގެ ކުރީގަ އެމީހުންގެ ތެރޭގަ ޙަރަކާތްތެރިވަމުންދިޔަ އަންހެނުންނާ މެދުގަ މިފަދަ ނޭއްގާނީ ޢަމަލެއް ކުރަން ފަށާފިކަމުގަ ވާނަމަ، ދެން ކޮބައިތޯ އަދި އެބައިމީހުންނަށް ބާރާ ނުފޫޒު ލިބިއްޖެ އެމީހުންގެ ޙާލަތަކީ. ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިގޮތުގަ ސާރާގެ ޙަޔާތުގެ މަސައްކަތް ކުރިއަށްދަމުން ގޮސް، ވަކި ހިސާބުން ފެށިގެން އޭނާ ހައްޔަރުވެ، ހައްޔަރުވީމާ، ހުޅަނގުގެ މީހުންނަށް އަދި މާ ބޮޑަށް އޭނާ ކަމުދާ މީހަކަށް ވެއްޖެ ހިސާބުން ފެށިގެން ޙައްޤުތަކުގެ އަހުލުވެރިން ގޮތުގަ މަޝްހޫރުވެފަ ޤައުމުތައް ކެނެޑާގެ މީހުން މަސައްކަތްކޮށްގެން ކަފާލާގެ އުސޫލުން އޭނާ މިނިވަންކުރި. އަދި އެއަށްފަހުގަ ކެނެޑާއަށް ދަތުރުކޮށް ކެނެޑާގަ އޭނާ އެގޮވާ މިނިވަންކަމުގެ ޝިޢާރުތައް ދަށުގަ އެބުނާ މިނިވަންކަމުގަ ހުރިހާ މިނިވަންކަމެއް ލިބިފާ މިނިވަން މާހައުލެއްގަ އޭނާ އުޅެން ފަށާފި. މި މިނިވަން މާހައުލުގެ ތެރޭގަ އޭނާގެ ޙަޔާތުގެ އުފާވެރި ދުވަސްތަކާ، އޭނާގެ ޙަޔާތުގަ ވޭދަކުރަމުންދާ އުފާވެރި މަންޒަރުތަކާ، ހިތްހަމަޖެހުމުގެ ފޮޓޯތަކާ އެއްޗެހި ސޯޝަލް މީޑިއާގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން މީސްތަކުންނަށް ދައްކަން ފަށާފި. އިންސްޓަގްރާމްގަ އޭނާ އުޅެމުންދާ ހިތްހަމަޖެހުމާ، މި ތަނަވަސްކަމާ، ހިތްފަސޭހަ ޙަޔާތުގެ ވާހަކައިން ޒުވާން އަންހެން ކުދިންނާ، ޒުވާން ފިރިހެން ކުދިންނަށް އެ މަންޒަރު ދައްކަން ފަށާފި. ބޭނުމަކީ ކޮބާތޯ؟ ބޭނުމަކީ ތިމަންނަމެން މި ގޮވާ ގޮވައްޔަކީ، ތިމަންނަމެން މި އުފުލާ ޝިޢާރަކީ ވަރަށް ހިތްފަސޭހަ، ވަރަށް ތަނަވަސް، ވަރަށް ހިތްހަމަޖެހޭ، ދުނިޔޭގެ ތަރައްޤީއާ ތަހުޒީބު ލިބޭ ޝިޢާރުތަކެއް ކަމުގަ ދެއްކުން. އަދި އެ މިނިވަންކަމަކީ، ތިމަންނަމެން މި ގޮވާ މިނިވަންކަމަކީ އޭގެ ފަހަތުގަ އިންސާނުންގެ ދުނިޔަވީ އެންމެހާ ކާމިޔާބެއް ވެފައިވާ، އޭގެ ފަހަތުގަ އިންސާނުންގެ ދުނިޔަވީ އެންމެހާ ކާމިޔާބެއް އެކުލެވިފައިވާ، ރިވެތިވެގެންވާ ހަގީގީ ޝިޢާރުތަކެއް ކަމުގަ މީސްތަކުންނަށް ދައްކާދިނުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ސާރާގެ ޚަބަރުތައް މީޑިއާގެ ތަފާތު ވަސީލަތްތަކާ އަދި މިނޫންވެސް އެތައް ބައިވަރު ކަންތައްތަކެއްގަ ފެތުރެމުން ގޮސް، އޭނާ މަޝްހޫރުވެ، އޭނާގެ ވާހަކައިން އެތައް ބައިވަރު ވާހަކަތަކެއް ނޫސްތަކާ، ޓީވީ ޗެނަލްތަކާ، އެތައް ބައިވަރު ޚަބަރު ފަތުރާ ވަސީލަތްތަކެއްގަ ލިޔުމަށްފަހުގަ، އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް އިވިގެން ދިޔައީ މުޅިން ތަފާތު ވާހަކަ. އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް ލިބިގެން ދިޔަ ޚަބަރަކީ، ޖޫން 2020 ވަނަ އަހަރުގެ، މި ހިނގާ މި އަހަރުގެ ޖޫން މަހުގެ 13 ވަނަ ދުވަހު ކުއްލިއަކަށް ސިއްސާގެން ދިޔަ ޚަބަރަކީ، އޭނާ ދިރިއުޅޭ ކޮޓަރީގަ، ސާރާ ދިރިއުޅެމުން ދިޔަ ކޮޓަރީގަ ދަންޖެހި އަމިއްލަ މަރުވެފާ ހުރި ވާހަކައެއް މުޅި މީޑިއާ އެއްކޮށް ގުގުމާގެން ދިޔަ. މީ އެއްކަލަ އުފާވެރި ފޮޓޯތަކާ އެއްޗެހި ޖަހަމުން ދިޔަ މީހާ. އޭނާގެ އައިސްފާ ބަދަލަކީ އަޅުގަނޑުމެން ކުރިން ދެންނެވި ފަދައިން ދީންވެރި ޙަޔާތަކަށް އުޅުމަށްފަހުގަ ހުރިހާ ދީންވެރި ޙަޔާތެއްގެ ހުރިހާ ކަމެއް އޭނާ ދޫކޮށްލި. ދޫކޮށްލާ އޭނާގެ ހެދުން އެޅުމުގެ ވައްޓަފާޅިއާ މުޅި ލިބާސް އެއްކޮށް ބަދަލުކޮށް އިސްލާމީ ވަންތަކަމުން އޭނާގެ ބޭރުފުށުގެ ހަށިގަނޑު އެއްކޮށް އެއްފަރާތްކޮށް ހުޅަނގުގެ މީހުން ގަބޫލުކުރާ ފަދަ ބޭރުފުށުން ފެންނަ ހުރިހާ ސިފަތަކެއް ހުރި މީހެއްކަމުގަ، އެތެރެފުށުން ވެސް ހުޅަނގުގެ މީހުން ގަބޫލުކުރާ ފަދަ ހުރިހާ ސިފަތަކެއް ހުރި މީހެއްކަމުގަ އިސްލާމީ ޙިޖާބު އޭނާ ނެރެ އެއްކޮށް އެއްލާލި. ބޮލާ އެއްޗެހި ކޮށާލާ މީސްތަކުން ތެރެއަށް ނިކުމެ، އޭނާއަކީ ވެސް ކެރޭ މީހެއްކަމުގަ ދައްކަމުންދިޔަ މިދެންނެވި އުފާވެރި މަންޒަރަށް ފަހުގަ ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް މި ލިބިގެން ސިހުމަކީ މުޅި ދުނިޔޭގަ މި ވާހަކަތައް ކިޔާ، މި ވާހަކަތައް އަޑުއަހާ، އޭނާގެ ފަހަތުން ދުވި އެންމެންނަށް މިކަންކަން ފެނިފާވާނީ ކުއްލިއަކަށް ސިއްސާގެން ދިޔަ ހާދިސާއަކީ އޭނާ ދަންޖެހި މަރުވެފާ ހުރި ހާދިސާ. ކޮބާތޯ އުފާވެރިކަން؟ ކޮބާތޯ އޭނާ މީސްތަކުންނަށް ދައްކަމުން ދިޔަ އުފާވެރި އިޙްސާސްތައް؟ ކޮބާތޯ އިންސްޓަގްރާމްގައި ލަމުން ދިޔަ ފޮޓޯތައް؟ އަޅުގަނޑު ފެނިގެން މިދަނީ މުޅިން ތަފާތު މަންޒަރެއް. އަޅުގަނޑުމެން އެނގިގެން މިދިޔައީ ބޭރުފުށުން އެދައްކާ އުފާވެރިކަމުގެ މަންޒަރުތަކަކީ އޭނާގެ ޠަބީޢަތާ އޭނާގެ ފިޠުރަތާ އެކަށީގެންވާ ކަމެއް ނޫންކަން. އަޅުގަނޑުމެން އެނގިގެން މިދިޔައީ އޭނާ ބޭރުފުށުން އެދައްކާ ވާހަކަތަކާ އެ ޝިޢާރުތަކަކީ އެ ދެކުރާ މަސައްކަތަކީ އޭނާގެ ޠަބީޢަތާ އެކަށީގެންވާ މަސައްކަތެއް ނޫންކަން. އޭނާގެ ފިޠުރަތުގަ ހިތްހަމަޖެހުމާ ހަމަ ހިމޭންކަން އެކުލެވިގެންވާ މަސައްކަތެއް ނޫންކަން. އެއީ އެތެރެއަށް އޭނާ ކުރަން ހުރި، އޭނާ ބޭނުންވާ ކަންތައް ތަޙައްމަލް ނުކުރެވި، އޭނާގެ ޙަޔާތް ހިތްދަތިކަމުގެ ތެރެއަށް ވަދެ މާޔޫސްކަމާ ކަންބޮޑުވުމުގެ ތެރެއިން އެންމެ ފަހުން ކުފުރުގެ މަރެއް ގޮތުގަ އޭނާ ދުނިޔެއިން ދާންޖެހުނު ސަބަބަކީ މިދެންނެވިހެން އިންސާނާ އޭނާގެ ޠަބީޢަތުން ކަހާލާގެން ދިޔުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް އޭނާގެ ވާހަކައިން ފާހަގަކޮށްލެވޭ އެންމެ ފަހުގެ ނުކުތާ އަޅުގަނޑު ފާހަގަކޮށްލާފަ ކުރިއަށް ދާނީ. އޭނާ މަރުވުމުން އޭނާގެ ކޮޓަރީގަ ނޯޓެއް ބާއްވާފަ އޮތްކަމުގައި. އެ ނޯޓުގަ އޭނާ ލިޔެފަ ވަނީ، إلى إخوتي، حاولت النجاة وفشلت سامحوني. ތިމަންގެ ހުރިހާ އަޚުންނަށް ތިމަންނަ ބުނަމޭ، ތިމަންނަ ސަލާމަތްވާނެ މަގު ހޯދުމަށްޓަކާ، ކާމިޔާބު ހޯދުމަށްޓަކާ ތިމަންނަ ވަރަށް މަސައްކަތް ކޮށްފީމޭ. وفشلت، އެހެނަސް ތިމަންނަ ނާކާމިޔާބު ވެއްޖެ. އޭނާ ކުރި ހުރިހާ މަސައްކަތަކުން އޭނާގެ ޙަޔާތް އެއްކޮށް ބޭކާރު ވެއްޖެ. ހުރިހާ ޝިޢާރުތަކެއްގެ ދަށުގަ، އެ ހުރިހާ ދަޅަ އެކުލެވިފައިވާ އެތައް ބައިވަރު ބެނާތަކެއްގެ ދަށުގަ، އެތައް ބައިވަރު ހުވަފެންތަކެއް ދެކެމުން ދިޔަ. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއްގަ އޭނާ ވަނީ ފެއިލްވެފައި. އެއީ ކާމިޔާބު ނޫންކަން އޭނާގެ ޙަޔާތުން ޚުދު އޭނާ ވަނީ ތަޖުރިބާކޮށްފަ. سامحوني، ތިމަންނަ މާފް ކުރާށޭ، އޭނާ ބުނަމުން ދިޔަ. އަދި އެއަށްފަހުގަ ލިޔެފައިވާ، إلى أصدقائي، التجربة قاسية. ތިމަންގެ ހުރިހާ، ތިމަންގެ އަޚުންނޭ، ތިމަންގެ އެކުވެރިންނޭ، އަހަރެންގެ ތަޖުރިބާ ވަރަށް ހިއްޗޭ. އޭނާ ދެކެފާ ތަޖުރިބާއަކީ ވަރަށް ހަރު، ވަރަށް ހިތި ތަޖުރިބާއެކޭ. وأنا أضعف من أن أقاومها. އެއާ ކުރިމަތިލުމުގެ ކުޅަދާނަކަމެއް އަހަރެން ކިބާގަ ނެތޭ. سامحوني، އަހަރެންނަށް މާފް ކުރާށޭ. ތަކުރާރުކޮށް އޭނާ ބުނަމުން ދިޔަ. އަދި ދުނިޔޭގެ އެންމެހާ މީސްތަކުންނަށް އޭނާ މުޚާޠަބު ބުނި، އެންމެހާ އިންސާނިއްޔަތަށް އޭނާ މުޚާޠަބުކޮށް ބުނި، كنت قاسيا إلى حد عظيم، ތިމަންނަ ވީމޭ ބޮޑުވެގެންވާ ހައްދު ފަހަނައެޅުމަކުން ހައްދު ފަހަނައަޅާފަވާ ހަރުކަށި މީހެއް ގޮތުން. އިންސާނުގެ މައްޗަށް އިންސާނުގެ ޠަބީޢަތާ ޚިލާފު ނިޒާމްތަކާ ފިކުރުތައް ކުރިއަރުވާ، އިސްލާމީ މުޖްތަމަޢުތައް ހަލާކުކޮށް ޚަރާބުކޮށް އޭގެ މައްޗަށް މީސްތަކުން ގަދަކަމުން ވައްދާ، އެ ފިކުރުގަ އޭނާ މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެނަސް އެންމެ ފަހުން ވެސް އޭނާ ބުނަމުން ދިޔައީ، ތިމަންނަ މާފް ކުރާށޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ޙަޔާތުން ވަކިވެގެން އެދިޔައީ މުސްލިމް އުޚްތެއް. އަލުން އަނބުރާ ދުނިޔޭގެ ޙަޔާތަކަށެއް، އިތުރު ފުރުޞަތަކަށެއް އޭނާ އެނބުރި ނާންނާނެ. އަލުން އައިސް އޭނާގެ ޙަޔާތް ރިވެތި ގޮތުގަ ވޭތުކޮށް، ރިވެތި ގޮތުގަ ހޭދަކުރާކަށް އޭނާގެ ޙަޔާތެއް ނާންނާނެ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑު ވިސްނާ ފިކުރު ކޮށްލަންވީ، މިއަދުވެސް އަޅުގަނޑުމެންގެ މި ދުނިޔޭގަ މި ޙަޔާތުގަ ހަމަ އެ ފިކުރާ އެ ވައްޓަފާޅިއަށް މަސައްކަތް ކުރަމުންދާ އެތައް ބައިވަރު އަޚުންނެއް، އެތައް ބައިވަރު އުޚްތުންނެއް އަޅުގަނޑުމެން ތެރޭ މިހާރުވެސް އެބަ ދިރިއުޅެމުންދޭ. އެމީހުންނަށް އެބަ ފުރުޞަތު އަލުން އަނބުރާ އެނބުރި އައުމުގެ. އެމީހުންނަށް އެބަ އެ ލިޔެފައިވާ ގަލަމުން، އެ ލިޔެފައިވާ ސިޓީން، އޭނަ ދީފައިވާ މެސެޖުން ޢިބްރަތް ޙާޞިލުކޮށް، ހަމަ އެ ތަޖުރިބާ ކުރަން ޖެހުމުގެ ކުރީގަ އަލުން އެނބުރި ޙަޔާތަށް ރުޖޫޢަވެ، ހިތްފަސޭހަ ދުނިޔޭގަ އުޚްރަވީ ޙަޔާތުގެ ކާމިޔާބު ލިބޭނެ މަތިވެރި ޙަޔާތެއް ދިރިއުޅުމުގެ ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދެއްވާފަ. އެ މަގު ވަނީ އެކަލާނގެ ދައްކަވާފަ. އެ މަގު ޚިޔާރު ކުރުމަކީ ކޮންމެ އަޚެއްގެސް، ކޮންމެ އުޚްތެއްގެސް އަމިއްލަ އިޚްތިޔާރު. ހަމަ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މި ދުނިޔޭގެ ތަފާތު ޤައުމުތަކުގަ، ތަފާތު މުޖްތަމަޢުތަކުގަ، އެކި އެކި ޙައްޤުތަކުގެ ދަށުގަ އުފުލެމުންދާ ޝިޢާރުތަކަކީ އަޅުގަނޑުމެން އެއާމެދުގަ ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭނެ. ޝިޢާރުތަކެއް އެހެން ގޮތަކަށް އަޅުގަނޑުމެން ގޮއްސި ކަމުގަ ވާނަމަ، ފަހަރެއްގަ އަޅުގަނޑުމެން މުޅި ޙަޔާތް ބަރުބާދުވެ ހިނގައިދާނެ. އަޅުގަނޑު މިތާނގަ މި ޙިއްޞާކޮށްލަން ބޭނުންވަނީ، މިފަދަ އެތައްބައިވަރު އުޚްތުންނަކާ، އެތައްބައިވަރު އަޚުންނެއް އަޅުގަނޑު ޙަޔާތުގަ ދިރިއުޅެމުންދާއިރުގަ، އެކި އެކި ތަފާތު ޙައްޤުތަކަށް ވަކާލާތުކޮށް، ދެޖިންސުގެ ހަމަހަމަކަމަށް ވަކާލާތު ކުރަމުންދާއިރުގަ، މި އުފުލޭ ޝިޢާރުތަކާ، މި އުފުލޭ ޝިޢާރުތަކުގެ ފަހަތުގަ ފޮރުވިފާ ސިއްރުތަކާ، މިކަންކަމުގެ އާޚިރު ނަތީޖާއަކީ ކޮބައިތޯ އަޅުގަނޑު ވިސްނާލަންޖެހޭ. އަޅުގަނޑުމެން އިސްލާމް މުޖްތަމަޢެއްގަ، އިސްލާމީ ޤައުމުތަކުގަ، އިސްލާމް ދީނުގަ އިންސާނަށް ދެއްވާފާ ކަރާމަތާ ޢިއްޒަތާ، މި ކަންކަން ކަމުނުގޮސްގެން ހުޅަނގުގެ ޤައުމުތަކުގަ އެ އަންހެނުންނަށް ދީފާވާ މިނިވަންކަމާ، އެ އަންހެނުންނަށް ލިބެމުންދާ ޙައްޤުތަކަށް ބައެއް މީހުން ކަމުގޮސްގެން، އެ ޙައްޤުތަކަކީ ވަރަށް ކަމުދާ އަދި އިސްލާމް މުޖްތަމަޢުތަކަށް ގެންނަން ޖެހޭ ބަދަލެއްކަމަށް ގަބޫލުކޮށްގެން މަސައްކަތް ކުރާއިރުގަ، ހުޅަނގުގެ އަންހެނާގެ ޙާލަތު އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ވިސްނާލަން އެބަޖެހޭ. އެއީ ސާރާގެ ޙަޔާތުން އަޅުގަނޑުމެން ލިބުނު ޢިބްރަތުގަ މުޅި މި ވާހަކަ، މުޅި މި ސްޓޯރީ އެއްކޮށް އަޅުގަނޑުމެން ކިޔާލަން އެބަޖެހޭ. ހަމައެކަނި ޓީވީ ޗެނެލްއެއްގަ ނުވަތަ ހަމައެކަނި ވަކި މަޤާމެއްގަ ހުންނަ ވަކި މީހަކު ދައްކާލާ ވާހަކަޔަކުން، އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެ ޙައްޤެއް އެ އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭނެ ކިޔާ ވަކާލާތު ކުރާއިރުގަ، އެ ކަމަކީ އަޅުގަނޑުމެންނަށް ޙައްޤެއް ގޮތުގަ ބެލެވިގެން އޭގެ ފަހަތުން އަޅުގަނޑުމެން ދުވާއިރުގަ، އަސްލު ޙަޤީޤަތުގަ މިއަދު ދުނިޔޭގަ މި ތަފާތު ޙައްޤުތަކާ ދެޖިންސު ހަމަހަމަކަމުގެ ޝިޢާރުތަކުގެ ތެރެއިން ހުޅަނގަށް އައިސްފަވާ ބަދަލުގެ ތެރެއިން އެ ކަނބަލުންނަށް ލިބިގެންދަނީ ކޮން ޙައްޤުތަކެއްތޯ؟ އެ ކަނބަލުންގެ އަސްލު ޙަޤީޤީ ޙާލަތަކީ މިއަދު ކޮބައިތޯ؟ އެ ކަނބަލުން އެމީހުން އެގޮވާ، އަމިއްލައަށް އެގޮވާ ޝިޢާރުތައް ދަށުގަ މިނިވަންކަމާ، ހަމަހަމަކަމާ، ޢަދުލު އިންސާފާ، ޢިއްޒަތާއި ކަރާމަތް އެ މުޖްތަމަޢުތަކުގަ އެ ކަނބަލުންނަށް ހޯދާދެވިފަ އޮތްތޯ؟ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭނެ ކަމެއް. އެއީ އެހެން ނޫނީ އަޅުގަނޑުމެން ތެރޭގަ ބުނާނެ، އިސްލާމީ މުޖްތަމަޢެއްގަ މިކަހަލަ ވާހަކަ ދެކޭއިރު ދީނީ ޢިލްމުވެރިންނާ ގައުމުގެ ބައެއް ރައްޔިތުންނާ ތެދުވެ އެ ޙައްޤުތަކާ ދެކޮޅަށް ވާހަކަ ދައްކަނީ. މިއަދު މި ޙައްޤުތަކާ ދެކޮޅަކަށް ނުދެއްކޭ ފްރާންސާ، ކެނެޑާޔާ، އެމެރިކާ، އިނގިރޭސިވިލާތުގެ ވާހަކަތަކެއް. އެމީހުން ތެރޭގަ ހުރިހާ ޙައްޤުތަކެއް ކަމުގޮސްގެން އެކަންކަން ވަކާލާތު ކުރުން އަދި ކޮބާތޯ އެތަން ތަނުގަ އެ ހުރިހާ ވަކާލާތެއް ކުރުމަށްފަހުގަ، އެ ހުރިހާ ކަމެއް ތަންފީޒު ކުރުމަށްފަހުގަ، އެވަރުން ނުވެގެން އަޅުގަނޑުމެންދެކެ ލޯބިން އިސްލާމީ ޤައުމުތަކުގަ ތިބި މުސްލިމް އުޚްތުންދެކެ އެމީހުން ވާ ލޯބީގެ ބޮޑުކަމުން، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގައި އައިސް އަޅުގަނޑުމެންގެ އަންހެން އުޚްތުން ސަލާމަތް ކުރުމަށްޓަކާ މި މަސައްކަތް ފެށި. ފަށާއިރު އަޅުގަނޑުމެން އެބަ ބަލާލަން އެބަޖެހޭ އެމީހުންގެ މުޖްތަމަޢުތަކުގަ އެ ވިދާޅުވާ ޙައްޤުތަކާ އެ ފާހަގަކުރެވޭ ކަންކަން އެމީހުން ހޯދާދީފަ އޮތްތޯ؟ އެ މުޖްތަމަޢުގެ އަންހެނާގެ ޙާލަތަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެން މުސްލިމް އުޚްތުންދެކެ އެހާ ލޯބިވެގެން އެ އުޚްތުންނަށް ޙައްޤު ހޯދާދޭން އެޅުނީ ކީއްވެގެންތޯ؟ ދުނިޔެ ތަފާތު ކަންކޮޅުތަކުގަ ހިނގަމުންދާ ކަންތައްތަކަށް ބަލާލަން އެބަޖެހޭ. އަޅުގަނޑުމެން އުޚްތުން އެތައްބައިވަރު ޤައުމުތަކެއްގެ މަރާ ކުދިކުރަމުންދާއިރުގަ، ފަލަސްޠީނުގަ ބިކަކުރަމުންދާއިރުގަ، ސޫރިޔާޔާ އަދި ޢިރާޤާ، އަފްޣާނިސްތާނާ އަދި މިނޫންވެސް އެތައް ޤައުމުތަކެއްގަ އަންހެނުން ބިކަކުރެވި، އެމީހުން ޢިއްފަތާ ކަރާމަތަށް އަރާގަނެވި، މިހުރިހާ ކަމެއް ހިނގަމުންދާއިރުގަ، އެއިން އެއްވެސް ކަމަކާ، އެއްވެސް ވާހަކައެއް، އެއްވެސް މަސައްކަތެއް ކުރެވުމެއްނެތި، އިސްލާމީ މުޖްތަމަޢު ތެރޭގަ ހުންނަ ރިވެތި އިސްލާމީ އާދަތަކާ މި އަޅުގަނޑުމެން ތެރޭގަ ކީރިތި ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ބަލާގެންފާ އުސޫލުތަކާ ހަމަތަކާ ދެކޮޅަށް އެއްވެސް ކަހަލަ ބެލުމެއް ކެހުމެއްނެތި މަސައްކަތް ކުރަމުންދާއިރުގަ، މި ދަޢުވަތުގެ ފަހަތުގަވާ ޙަޤީޤީ ސިއްރަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ކޮންމެ އަޚަކުވެސް، ކޮންމެ އުޚްތަކުވެސް ވިސްނާލާ ފިކުރު ކުރަންޖެހޭ. ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މުޅި ވާހަކަ އެއްކޮށް ކިޔާލީމަ މަންޒަރު އެއްކޮށް ސާފުވެގެންދާނެ. އަޅުގަނޑު މިތާނގަ މި ޙިއްޞާކޮށްލަނީ ހުޅަނގުގެ އަންހެނާ މެދުގަ ހުޅަނގުން ދެކެމުން ދިޔަ ގޮތް. ހުޅަނގުގެ އަންހެނާ ކީއްތޯ މި ކުރަނީ؟ ކޮބައިތޯ އޭނަ މި ކުރި މަސައްކަތަކީ؟ އެ މަސައްކަތުން އޭނަ ލިބުނު ނަތީޖާއަކީ ކޮބައިތޯ؟ މުޖްތަމަޢަށް ލިބުނު ނަތީޖާއަކީ ކޮބައިތޯ؟ މި ފިލާވަޅު، މި ދަރުސް ތައްޔާރު ކުރުމުގަ އަޅުގަނޑު އަސްލެއްކަމުގަ ބަލާފާނެ ޑޮކްޓަރ އިޔާދް އަލް ޤުނައިބީ، އެއީ އުރުދުންގެ ބޭފުޅެއް، ލިޔުއްވާފަވާ، ދެއްވާފަވާ ދަރުސެއް މައިގަނޑު ތަޞައްވުރެއް ގޮތުގަ ބަލާގެން އަޅުގަނޑު މި ދަރުސް ތައްޔާރު ކޮށްފަވާނެ. ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެންމެ ފުރަތަމަ ހުޅަނގުގެ އަންހެނުންނާ މެދުގަ ހުޅަނގު މީހުން ގަބޫލުކުރި ބާޠިލު ދީނީ ޢަޤީދާއަކީ އެކަނބަލުންނަކީ ހުރިހާ ސުންޕާކަމެއްގެ އަސާސް. އެންމެ ފުރަތަމަ ބައްލަވާ، އެމީހުން އަންހެނުންނާ މެދުގަ ހުޅަނގުގަ އޮޅުވާލައިފާ ބާޠިލު އެމީހުންގެ ދީނީ ޢަޤީދާ ގަބޫލުކުރާ ގޮތުގަ އާދަމް ޢަލައިހިއްސަލާމް މަގުފުރެއްދީ ޙައްވާގެފާނު. އެހެންވީމާ، ޙައްވާގެފާނުގެ މި ޢަމަލުގެ ސަބަބުން އާދަމްފާނު ސުވަރުގެއިން ނިކުންނަން ޖެހުނީ. އާދަމްފާނު ސުވަރުގެއިން ނިކުންނަން ޖެހުނީމަ ދެން ހިނގާދިޔައީ ކޮން ކަމެއްތޯ؟ އެމީހުން ބުނާ ގޮތު، އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އާދަމް ޢަލައިހިއްސަލާމް ސުވަރުގެއިން ނިކުމެވަޑައިގަންނަވަން ޖެހިވަޑައިގަތީމަ، އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅު ދުނިޔޭގަ މި ހުރިހާ ހިތްދަތިކަމާ، ކަންބޮޑުވުމާ، ހާސްކަމާގެން އުޅެން މިޖެހެނީ. ޙައްވާގެފާނު އެ ވަސްވާސް އެކަލޭގެފާނު ނުދެއްވި ނަމަ، އެ ދެބޭކަނބަލުން ތިއްބެވީހީ ސުވަރުގޭގަ އެމީހުން ގަބޫލުކުރާ ގޮތުގަ މީ އެމީހުންގެ ބާޠިލް ޢަޤީދާ. އެހިސާބުން ދެން އަހަރުމެން އެއްވެސް ކަހަލަ ހިތްދަތިކަމެއް ތަޙައްމަލު ކުރާކަށް ނުޖެހޭނެ. ހަމަ އެ ނިޢުމަތުގަ އަހަރުމެން އުޅެންވީ. އެހެން ޙައްވާގެފާނުގެ ސަބަބުންނޭ އާދަމްފާނު ސުވަރުގެއިން ނެރެވުނީ. އާދަމްފާނު ސުވަރުގެއިން ނެރެވުނީމޭ އިންސާނާ ދުނިޔޭގެ ކަލޭގެފާނު ދަރިފަސްކޮޅުންނޭ އަހަރުމެން އައިސް މިތިބީ. އަހަރުމެން މިހުރިހާ އުނދަގުލެއް ތަޙައްމަލު ކުރަން މިޖެހުނީ އެ ސުވަރުގެއިން ނިކުންނަން ޖެހުނީމޭ. އެހެންވީމަ، އިންސާނާ ދުނިޔޭގަ މި ތަޙައްމަލު ކުރާ ހުރިހާ ވޭނާ ކެކުޅުމުގެ އަސްލު ހަގީގީ ސަބަބަކީ، ޙައްވާގެފާނުގެ ނުބައިކަމުގެ ސަބަބުން އެކަމަނާ އާދަމްފާނަށް ވަސްވާސްދީ، އެކަމަނާ އިންސާނާ ހައްލުވާލީ. އާދަމްފާނު ހައްލުވާލީ، އޭގެ ސަބަބުން އިންސާނާ މިހުރި ދަތިކަން މިޖެހެނީ. މީ އެމީހުންގެ ބާޠިލް ޢަޤީދާ. މީ ދީނީ ގޮތުން ގަބޫލުކުރާ ޢަޤީދާ އަންހެނުންނާ މެދުގަ. އޭގެ ސަބަބުން މުޅި އަންހެން ނަސްލު އެއްކޮށް، އަންހެން ޖިންސު އެއްކޮށް ސިފަކުރެވެނީ މުޅި އިންސާނިއްޔަތުގެ ޢަދުއްވެއް ގޮތުގަ. ހަމަ އެއާއެކުގަ އެކަމަނާގެ އިންސާނީ ވަންތަކަމާ މެދުގަ ވެސް އެމީހުން ވަނީ ސުވާލު އުފައްދާފަ. އެއީ އިންސާނެއްތޯ، އިންސާނެއް ނަމަ އޭނަގެ ފުރާނަ ހުރޭތޯ ނުހުރޭތޯ؟ ފްރާންސްގަ މިއާ ބެހޭ ބައްދަލުވުންތައް ބޭއްވި މީލާދީން ހަތްވަނަ ގަރުނު. ހަތްވަނަ ގަރުނު މީލާދީން ހަތްވަނަ ގަރުނުގަ އަންހެނާ އިންސާނެއްތޯ ނޫންތޯ، އޭނަގެ ފުރާނަ ހުރޭތޯ ނުހުރޭތޯ، ހުޅަނގުގަ ދިރާސާ ބައްދަލުވުންތައް ބާއްވަމުން ދިޔައިރުގަ، މީލާދީން ހަތްވަނަ ގަރުނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީން ފުރިހަމަ ކުރައްވާ އަންހެނާޔަށް ޢިއްޒަތާ ކަރާމަތް އިސްލާމީ ހިދާޔަތުގެ އަލީގަ ހޯދާ ދެއްވާފަވަނީ. އެ ހިދާޔަތުގެ އަލީގަ އެ ޢަދުލުވެރިކަމާ، އެ ޙައްޤުތަކާ އެކުގަ، ޢިއްޒަތާ ކަރާމަތާ އެކުގަ، މައެއްގެ ހައިސިއްޔަތުން، އަންހެނެއްގެ ހައިސިއްޔަތުން، އުޚްތުންގެ ހައިސިއްޔަތުން، މުޖްތަމަޢުގެ ދެބައިކުޅަ އެއްބައިގެ ހައިސިއްޔަތުން، އެތައް ބައިވަރު ޙައްޤުތަކެއް ލިބި، އެމީހުންނަކީ އަޅާލާ އޯގާތެރިވެ ހަމްދަރްދީވެ، މުޖްތަމަޢު ކުލުނު އޮންނަން ޖެހޭ ބައެއްކަމުގަ އިސްލާމީ ޝަރުޢުގެ ނައްޞުތަކުގަ ބަޔާން ކުރެވިފައި ހިނދުގަ، ހަމަ މި ދުނިޔޭގެ ބިމުގެ އަނެއް ފަރާތުގަ ބަޔަކު އުޅެމުންދަނީ، އެ އަންހެން މީހާއަކީ އިންސާނެއްތޯ ސުވާލު އުފައްދަމުން. މިއަދު އެމީހުން އައިސް އަނެއްކާ މި ދައްކަނީ ހަމަ އަންހެން މީހާގެ ޙައްޤުތަކުގެ ވާހަކަ. އެހެން އަޅުގަނޑުމެން ވަރަށް މުހިއްމު މި ނުކުތާތަކާ މެދުގަ ވިސްނާލުން. ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުން، ލޯބިވެތި ޢިއްޒަތްތެރި އުޚްތުން، އަޅުގަނޑު ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ ކުރިން މިދެންނެވި ނުކުތާ، ހުޅަނގުގެ މި ބާޠިލު ޢަޤީދާގަ ޚަރާބު ކުރެވިފައިވާ، ބަދަލު ކުރެވިފައިވާ އެމީހުންގެ ބާޠިލު ފަލްސަފާގަ، ނަޞާރާ ދީނުގެ ބާޠިލު ޢަޤީދާގަ، ޔަހޫދީންގެ ބާޠިލު ޢަޤީދާގަ އެމީހުން ގަބޫލުކުރުން، ޙައްވާގެފާނާ ބެހޭގޮތުން ގަބޫލުކުރަމުން ދިޔަ ވާހަކަޔަކީ ހަގީގަތެއް ނޫން. ހަގީގަތަކީ ގަހުން ފަރީއްކުޅުއްވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރެއްވިޔަސް، އާދަމްފާނާ ޙައްވާގެފާނާ ދެމަފިރި ކަނބަލުންނަށް މުޚާޠަބު ކުރައްވާ. ولا تقربا هذه الشجرة، މި ގަހާ ތި ދެބޭކަނބަލުން ކައިރި ނުވައްޗޭ ޙަދީޘް. ޤުރުއާނުގަ ﷲ އެކުރަން. މުޚާޠަބު ދެމީހުން އެއްކޮށް އައިސް އޮތީ. ހަމަ އެހެންމެ ޝައިޠާނާގެ ވަސްވާސް ވެސް ހަމަ ދެމަފިރި ކަނބަލުންނަށް އެއްކޮށް ވަސްވާސް ދެމުން ދިޔަ. فوسوس لهما الشيطان. ޝައިޠާނާ އެ ދެ ކަނބަލުންނަށް ވަސްވާސް ދިނީ. އެ ވަސްވާސުގަ ޖެހިވަޑައިގަތީ ވެސް ހަމަ ދެ ކަނބަލުން އެކީގަ. އާދަމްފާނުވެސް އަދި ޙައްވާގެފާނުވެސް. ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ސަބަބުން ދެއްވި ޢުޤޫބާތް ވެސް ދެއްވާފަނީ ދެ ކަނބަލުންނަށް ހަމަ އެއްކޮށް. އާދަމްފާނަށް ވެސް، ޙައްވާގެފާނަށް ވެސް. ހަމަ އެކީގަ އެއް ޢިބާރާތުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެ ކަނބަލުންނަށް ދެއްވި ޢުޤޫބާތު ބަޔާން ކުރާފަނީ. ހަމަ އެހެންމެ ތައުބާ ލެއްވި ފާފަ ފުއްސެވަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ އެ ތައުބާ ލެއްވީސް ހަމަ ދެ ކަނބަލުންނަށް. ފާފަ ފުއްސެވަން ދެންނެވީސް ދެ ކަނބަލުން. قالا ربنا ظلمنا أنفسنا، އެ ދެ ކަނބަލުން ދެންނެވީ އަޅަމެންގެ ވެރި ރަސްކަލާކޯއޭ، އަޅަމެން އަޅަމެންގެ ނަފްސުގެ މައްޗަށް އަނިޔާވެރިވެއްޖެ. އެހެން އެ ދެ ކަނބަލުން އެކަމުގެ އިޢުތިރާފު ވަޑައިގަތީ. އެ ދެ ކަނބަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސެވީ. މީ އެއްވެސް ޙާލެއްގަ އާދަމް ޢަލައިހިއްސަލާމް މައްޗަށް ޙައްވާގެފާނު ހިންގެވި ނުފޫޒެއް ނޫން. ދެ އިންސާނުން ހަމަހަމަ ވެގެންވާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން މަނާ ކުރެއްވި. އެ ވަސްވާސަށް ޝައިޠާނާ ދެ މީހުންނަށް ވަސްވާސް ދެއްވި. ވަސްވާސް ދިނީ ހަމަ އެއާއެކުގަ ވަސްވާސަށް ތަބާވެވަޑައިގަތީސް އެ ދެބޭކަނބަލުން، އޭގެ މައްޗަށް ތައުބާވެވަޑައިގަތީސް ދެބޭކަނބަލުން، އޭގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ، އެ ދެބޭކަލުންގެ މައްޗަށް ވަނީ ތައުބާ ވެސް ލައްވާފަ. މީ ވަކި ޖިންސެއްގެ މައްޗަށް ޚާއްޞަ ކަމެއް ނޫން. އެހެން އިންސާނުންނާ މެދުގަ އެމީހުން ގަބޫލު ކުރަމުން ދިޔަ ޢަޤީދާއަކީ މި ޢަޤީދާ. އެހެން ނުބައި ތަޞައްވުރެއް މީ. ބައެއްގެ ތެރޭގަ އާއްމު އުސޫލަކުން ބަލާފިޔާ އިންސާނުން ކޮންމެ ގޮތަކަށް ގަބޫލު ކުރިޔަސް އެބަޔަކު ގަބޫލު ކުރާ ދީނީ ޢަޤީދާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ރައްބުގެ ޢަޤީދާ ކަމުގަ ވާ ނަމަ، އެ ރައްބުގެ ޢަޤީދާ އިންސާނުންގެ ތެރޭގަ ޢަދުލު އިންސާފު މައްޗަށް ޙުކުމް ކުރާނެ. އިންސާނުންގެ ތެރެއިން އަނިޔާވެރިންނާ އެނޫން މީހުން ވަކިކުރާ މީޒާނެއް ކަމުގަ އެ ޢަޤީދާ ވެގެންދާނެ. އެހެންނަމަވެސް އެ މީޒާން ނެތީމަ ދެން އެ އިންސާނާ މެދުގަ ދެކެވެނީ ވަރަށް ނުބައި ނަޒަރިއްޔާއަކުން. މި ނަޒަރިއްޔާގެ މައްޗަށް އިންސާނުންގެ މުޖްތަމަޢުތަކުގަ އިނގިރޭސި ވިލާތުގަ 19 ވަނަ ޤަރުނުގަ ގާނޫނީ ގޮތުން ހުއްދަ ކުރޭ ފިރިމީހާ އޭނާގެ އަނބިމީހާ ވިއްކާލުން. 19 ވަނަ ޤަރުނު ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑު މި ދައްކަނީ މީލާދީން ހަތްވަނަ ޤަރުނުގަ އިސްލާމް ދީން ފުރިހަމަ ކުރެ ޢަދުލުވެރިކަމުގަ އަޅުގަނޑު އުޅުން ވާހަކަ. މިއަދާ ހަމައަށް ދާންދެން ވެސް އެ ނިޒާމް ފުރިހަމަ ކުރެވިފައިވާ. ފަހަރެއްގަސް ތިބޭފުޅުން ވިދާޅު ނުވާތި، މުސްލިމުންގެ ތެރޭގަ މީހަކު މީހަކަށް އަނިޔާކުރުން، ފިރިހެނަކު އަންހެނަކަށް އަނިޔާކުރުން، އަންހެނަކު ފިރިހެނަކަށް އަނިޔާކުރުން، ހިނގާ ހިނގަމުންދާ ބޭއިންސާފު ކަންތައްތަކަކީ. އަދި ފިރިމީހާ އަނބިމީހާ ކުރާ އަނިޔާއަކީ ވެސް އެއީ ފަހަރެއްގަ ވެސް އިސްލާމް ދީން ތަމްސީލު ކުރާ ކަމެއް ނޫން. އެއީ ފަހަރެއްގަ އިސްލާމް ދީނެއް ނޫން، އިސްލާމް ދީން އަންގަވާފައި ގޮތެއް ނޫން. އެކި ދީނުގެ ނުޞޫޞުތައް އަޅުގަނޑުމެންނަށް ލާޒިމު ކޮށްފާވަނީ އެކަނބަލުންނާ މެދުގަ އޯގާތެރިވުމަށް. ކީރިތި ޤުރުއާނުގެ ނައްޞުތައް ލާޒިމު ކުރައްވާފަވަނީ އަޅުގަނޑުމެން އެމީހުންނާ މެދުގަ، އެކަނބަލުންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރުން. އެހެން ނަމަވެސް، ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިދެންނެވި ނުބައި ޢަޤީދާގެ ތެރެއިން ހުޅަނގު މުޖްތަމަޢު އެކަނބަލުންނާ މެދު ގަބޫލު ކުރެވިފަ އޮތީމަ، އެމީހުންނަށް އެމީހުންގެ އަނބިން ވިއްކާލުން ހުއްދަވަނީ. އިތުރު ކާވެންޏެއް ކުރަން ބޭނުންވަނީ. އިތުރު ކާވެންޏެއް ކުރާކަށް ފައިސާއެއް ނެތް. ގޭގަ ހުރި އަނބިމީހާ ބޭނުން ކުރާކަށް ބޭނުމެއް ނޫން. އޭނާއެކު އުޅޭކަށް ބޭނުމެއް ނޫން. އެފަދަ ޙާލަތެއްގަ ބާޒާރުތައް އަންހެނުން ވިއްކާ، އަނބިން ވިއްކާ، މިދެއްކެނީ އަޅުންގެ ވާހަކައެއް ނޫން. މިދެއްކެނީ އޭނަގެ ގެންގުޅޭ ޖަނަވާރު ވާހަކައެއް ނޫން. މިދެއްކެނީ އޭނަގެ ގެންގުޅޭ އާލަތެއްގެ ވާހަކައެއް ނޫން. އޭނަގެ ލޯބިވާ އަނބިމީހާ، އޭނަގެ ޙަޔާތުގެ ބައިވެރިޔާ، އޭނަގެ ދަރިންގެ މައިމީހާގެ ވާހަކަ މިދައްކަނީ. ކަރުގަ ޗޭނު ޖަހައިގެން ވާޖަހައިގެން ބަނދެގެން ގެންގޮސް، ބާޒާރުތަކުގަ އަންހެން މީހާ ވިއްކާލަނީ ދެން ކުރަން އޮތް ކާވެންޏަށް އޭނަ ވާގި ހޯދުމަށްޓަކާ. މި މަންޒަރަކީ ސިއްރެއް ނޫން، އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. ތިބޭފުޅުން ބަލާލާފިކަމުގަ އެ މަންޒަރު ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާނެ. ހަމަ އެއާއެކުގަ ހުޅަނގުގަ އަންހެނާ މެދުގަ މި ޤަބޫލުކުރާ ނުބައި ޢަޤީދާގެ ސަބަބުން، އެކަނބަލުންނާ މެދުގަ ކުރެވިފައި ތަޞައްރުފުގެ ސަބަބުން، ނުބައި ތަޞައްރުފާތުގެ ސަބަބުން، އަދި އެކަނބަލުން ޤަބޫލު ކުރަމުން ދިޔަ، އެކަނބަލުންގެ ތެރޭ ޤަބޫލު ކުރެވިފައި ދީނީ ބާޠިލު ޢަޤީދާގެ ސަބަބުން، އެކަނބަލުންނާ މެދުގަ ޢަމަލު ކުރަމުން ދާ ގޮތް އަޅުގަނޑަށް މި ފެނިގެން ދަނީ. މާގިނަ އަންހެނުން ޝަކުވާ ކުރަންޏާ، އަންހެނުން މާގިނަ އަނގަތަޅަންޏާ ކަންކަމުގަ އެމީހުންނަށް އުނދަގޫވާ، ފިރިހެން ވެރިންނަށް އުނދަގޫވާ ޒާތުގެ ޝަކުވާ ކުރާ ކަމަށްވަންޏާ، އެމީހުންގެ ތެރޭގަ ހުރޭ ޚާއްޞަ މާސްކް. އަންހެން މީހާގެ ބޮލުގަ އަޅުވާ. ބޮލުން އަޅުވާ މި ދަގަނޑު މާސްކު ދަތްދޮޅިއާއެކު އަޅުވާ، އަނގަތެރެއަށް، ދޫތެރެއަށް ހަރަކާތް ނުކުރޭ ގޮތަށް އެއްޗެއް ލައްވާ ތަޅުލާފަ އަންހެން މީހާ ބަހައްޓާފަ ހުންނަނީ. މީ މިއަދު ފެންނަން ހުރި ވާހަކަތައް. އެހެން އަންހެނުންނާ މެދުގަ މި އަނިޔާޔާ ބޭއިންސާފު ކުރަމުން ދިޔަ މީހުން އެމީހުންނަކީ. މި ހުރިހާ ކަމެއް އެމީހުންގެ ތެރޭގަ އޮތް. އެކަންކަން އެހެރީ އަޅުގަނޑުމެން މިއަދު ހަމަ ތަފާސް ހިސާބުތަކުންނާ އެމީހުންގެ ކަންކަމުން ފެންނަން. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަންހެނާއަކީ ހުރިހާ ނުބައިކަމެއްގެ އަސާސް އެމީހުން ގަބޫލުކުރާ ގޮތުގަ. އިންސާނުން ދުނިޔޭގަ މިއުޅެމުންދާ ހުރިހާ ނުތަނަވަސްކަމާ ނޭއްގާނިކަމާ އިންސާނުން ތެރޭ މި ހުރިހާ ގިލަންވެރިކަމެއް ޖެހުމުގެ ހަގީގަތަކީ އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އަންހެނާ. އެހެން އެމީހުންނާ މެދުގަ ނުބައިކޮށް ޢަމަލު ކުރަމުން ދިޔަ މުޖްތަމަޢެއްގެ ތެރެއިން އަންހެން މީހާ ބޭނުންވީ ހަށިފޮޅާލަން. އަންހެން މީހާ ބޭނުންވީ އަލުން އޭގެ ތެރެއިން ސަލާމަތްވާނެ މަގެއް ހޯދަން. އެހެންވީމަ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދީނީ ނައްޞުތައް އެމީހުން އަނިޔާކުރުން މަނާކޮށްފަވަނީ. މުޖްތަމަޢު އެމީހުންނާ މެދު ހުތުރުކޮށް ދެކެފަވަނީ. ފިރިހެނުން އެމީހުންނާ މެދުގަ އަނިޔާކޮށްފަވަނީ. އެހެން އެފަދަ ޙާލަތެއްގަ އަންހެނުންނަށް މަޖުބޫރުވީ މި އަނިޔާއިން ސަލާމަތްވާނެ މަގެއް ހޯދުން. އެހެންނަމަވެސް، އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަނެއްކާވެސް މި ނިންމަނީ ހަމަ އިންސާނެއްގެ ނިންމުން. ބަޔަކަށް އަނިޔާ ލިބެމުން ދާއިރުގަ، އެ އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ، އެ އަނިޔާ ކުރާ މީހުންނާ ދެކޮޅަށް ނިކުންނަ ނިކުތުން ޢަދުލުވެރި ނިކުތުންތަކަށް ވަރަށް ގިނަ ފަހަރު ނުވާނެ. ވަރަށް ގިނަ ފަހަރަށް އޭގެ އިންފާރާ އަޅާގޮސް ބަދަލު ހިފުމުގެ އިޙްސާސަކަށް އޭތި ބަދަލުވެގެން ދާނެ. އެއީ އަނިޔާ ކުރާ މީހުންނާ ދެކޮޅަށް ނިކުންނަ ކޮންމެ ޙާލަތެއްގަ ހަމައެކަނި އޭނަގެ އިމުގަ އޭނަ ނުހުއްޓޭނެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ ރަނގަޅާ ނުރަނގަޅު، ޙައްޤާ ބާޠިލް، ހެޔޮނުބައި ވަކިކުރާ މީޒާނެއްކަމުގަ ވެގެން މިދަނީ އިލާހީ ޝަރީޢަތެއް ނޫން. ރަނގަޅާ ނުރަނގަޅު ކަނޑައަޅާ ތަރާދެއް ގޮތުގަ، ކިރާނެ ތަރާދެއް ގޮތުގަ ވެގެން އެދަނީ އިލާހީ މީޒާނެއް ނޫން. އިންސާނީ މީޒާނުން ހެވާ ނުބައި ކިރި، ތިމާޔަށް ފެންނަ ރަނގަޅު ގޮތް އެއީ ތިމާގެ ޙައްޤު ކަމަށް ގަބޫލު ކުރެވި، ތިމާޔަށް ލާބަ މަންފާ ހުންނަ ކޮންމެ ގޮތެއް އެއީ ތިމާގެ ޙައްޤު ކަމަށް ގަބޫލު ކުރެވި، އަނެކާގެ ޙައްޤަށް އިހުމާލު ކުރެވިގެން ދިޔާމަ، ހުޅަނގުގަ މި އަނިޔާވެރިކަމުން އަންހެނާ އަރާގަތުމަށްޓަކާ މިސްރާބު ހިފީ އޭނާގެ އަމިއްލަ ސަމުގާއެކު. އިލާހީ އެއްވެސް ކަހަލަ އިރުޝާދެއް ނެތި، މީހާގެ އަމިއްލަ މިސްރާބު އޭނާގެ އަމިއްލަ ހަވާ ނަފްސުގެ ސަމުގާ ބުނާ ގޮތް ދަތުރު ކުރަން ފެށީމަ، ދެން އަންނާނެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ހުޅަނގު މުޖްތަމަޢު މެދު ފެނިގެން ގޮއްސާނެ. އަންހެން މީހާ ހުރިހާ ހިފެހެއްޓުމަކުން، ހުރިހާ ކަމަކުން އޭނާ ހަށިފޮޅާލި. އެހެންނަމަވެސް، މިދެންނެވި ޙައްޤުތަކާ، މިދެންނެވި މިނިވަންކަމާ، މިދެންނެވި ކަންކަން ކިރާ ތަރާދަކީ ކޮބާތޯ؟ އިންސާނާގެ އަމިއްލަ ތަރާދެއް. އިންސާނާގެ އަމިއްލަ މީޒާނެއް. އިންސާނާގެ އަމިއްލަ ތިލަފަތެއް. އޭގެ އިލާހީ އެއްވެސް ބާރެއް ނެތް. އިލާހުގެ އެއްވެސް ނިމުމެއް ނެތް. އެހެން އަންހެން މީހާ ޙައްޤުތަކާއެކު ނިކުމެ، އަންހެނުންގެ ބާރުގަދަ ކުރުމަށާ، މިފަދަ ތަފާތު ޙަރަކާތްތަކަށް ގޮވާލެވި، އެ ޝިޢާރުތައް އަޑުގަދަވެ، މި ޙަރަކާތްތައް ހިނގަން ފެށި. އޭގެ ތެރެއިން މި އަންހެނުންގެ ޙައްޤުތަކާ އަދި އަޅުގަނޑުމެން އެންމެ މިހާރު މިދަންނަ ފެމިނިޒަމްގެ ޙަރަކާތްތައް ފެށިގެންދިޔަ. ފެމިނިސްޓް ޙަރަކާތްތަކަކީ އޭގެ ހަގީގަތާ މެދު އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހިއްޖެ. އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ފަހަރަށް ބޭފުޅުންނަށް ހީފުޅުވެފަ އޮންނަނީ، އަޅުގަނޑުމެން އާދައިގެ ދިރިއުޅެމުންދާ މުސްލިމް އުޚްތަކަށް އަޚަކަށް ހީވެފަ އޮންނަނީ، ވަރަށް ރަނގަޅު ވާހަކައެކޭ މި ދެކެވެނީ. ކޮންމެ އިންސާނަކަށް ވެސް މިނިވަންކަމާ އެކު އުޅެވެން ޖެހޭނެ. އޭނަ މަސައްކަތް ކުރުމަށް ހައްގު އޮންނަން ޖެހޭނެ. އެއްވެސް މީހަކަށް އޭނަ އަނިޔާވެރިވެގެން ނުވާނެ. އެއްވެސް މީހަކު ބޭއިންސާފު ކުރެވިގެން ނުވާނެ. ވަރަށް ރަނގަޅު ވާހަކައެއް. ވަރަށް ރީތި ވާހަކައެއް. އެކަމް ދަންނަވަންތޯ؟ ފެމިނިޒަމްގެ ހަރަކާތްތަކާ މިދެންނެވި އަންހެނުންގެ ހައްގުތަކަށް މެދު ވަކާލާތު ކުރެވޭ ޖެންޑަ އިކުއެލިޓީއާ ދެޖިންސް ހަމަހަމަ ކުރުމުގެ ޝިޢާރުތަކަކީ އަޅުގަނޑުމެން އެއްވެސް މީހަކު ހީކޮށްގެން ނުވާނެ. މިހެން އަޅުގަނޑުމެން ތެރެއިން އުޚްތަކަށް ލިބިފަހުރި އަނިޔާއަކުން ސަލާމަތް ކުރުމަށް ކުއްޖަކު ރޭޕް ކޮށްގެން އެކަމުން ސަލާމަތްކޮށްފަ އެ ހިސާބުން ފެށިގެން ހުއްޓެން އޮތް ކަމެކޭ. ފަހަރެއްގަވެސް އެހެނެއް ނޫން. ފަހަރެއްގަވެސް އެހެނެއް ނޫން. އެއީ ހައްދެއް އިމެއް އޮތް ކަމެއް ނޫން ފަހަރެއްގަވެސް. އެމީހުންގެ ގަބޫލުކުރާ ޝިޢާރުތަކަށް ޤުރުއާނުގެ ނައްސެއް ނުހުއްޓޭނެ. ޤުރުއާނުގެ ނައްސެއްގެ ބާރަކުން ހުއްޓޭ ޝިޢާރެއް އެމީހުންގެ ނޯންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅެއްގަ ވަކިގޮތެއް އޮތަތީވެ ހުއްޓޭ ހައްގެއް އެމީހުންގެ ނޯންނާނެ. ކީރިތި ޤުރުއާނާ ސުންނަތުގަ ބަޔާން ކުރެވިފަ ޙަރާމްކަމަކަށް ވީތީ ހުއްޓޭ ހައްގެއް ނޯންނާނެ. އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަށް ހީވަނީ އެ ދައްކާ ވާހަކައަކީ ރަނގަޅު ވާހަކަތަކެކޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީގެ ނިމުމަކީ ވަރަށް ހިތްދަތި، ވަރަށް ނުތަނަވަސް ނިމުމެއް ކަމުގަ ވާނެ. ފަހަރެއްގަވެސް އަޅުގަނޑުމެން ދެކިގެން ނުވާނެ މި ނަޒަރިއްޔާ. އަޅުގަނޑުމެން ދެކެން ޖެހޭނީ މީ އަޅުގަނޑުމެން ޤަބޫލުކޮށްފަ ތިބި އިސްލާމީ ޢަޤީދާޔާ، އިސްލާމީ އަޚްލާޤިއްޔާތު އެއްކޮށް ހަލާކުކޮށް ފަނާކޮށް ނެތިކުރުމަށްޓަކާ މުޖްތަމަޢު ތެރޭ އުފައްދަމުންދާ ފިކުރެކޭ. މިހެން މިދަންނަވަނީ އަޅުގަނޑު އަމިއްލަ އަތުގަ، އަޅުގަނޑު އަމިއްލަ ހިތަށް އަރާ އެއްޗަކަށް ވާތީއެއް ނޫން. މިހެން މިދަންނަވަނީ މި ފިކުރުތަކުގެ މީސްމީހުން ދައްކާފަ ހުރި ވާހަކަޔާ، ދައްކަމުންދާ ވާހަކަޔާ، މި ފިކުރުތައް އަށަގެންފާ މުޖްތަމަޢުތަކުން އެމީހުންގެ ސަބަބުން މި ފިކުރުތަކުގެ ސަބަބުން ކޮށްފައިވާ ނޭދެވޭ އަސަރުތަކާ، އެ މުޖްތަމަޢުތަކުން އަންނަމުންދާ ޚަރާބާ ހަލާކުގެ ވާހަކަ އަޅުގަނޑުމެން ފެންނަން ހުރީމަ، އަޅުގަނޑުމެންނަށް އެމީހުންގެ ޙާލަތާ، އެމީހުންގެ ދިރާސާތައް އެކަންކަން ފެންނަން ހުރީމަ އަޅުގަނޑުމެން އެ ވާހަކަތައް މި ދައްކަނީ. އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެ މިނިވަންކަމާ، އެ ހަމަހަމަކަމާ، އެ ޢަދުލު އިންސާފުގެ ޝިޢާރުގެ ދަށުގަ އަޅުގަނޑުމެންގެ ޤައުމު އެއްކޮށް ހަނާވެ ފަނާކޮށް ދާކަށް. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އަޅުގަނޑުމެންގެ އުޚްތުން އޭގެ ތެރޭގަ ހަލާކުވެ ފަނާވެގެން ދާކަށެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އަޅުގަނޑުމެންގެ ޢާއިލާތައް އޭގެ ތެރޭގަ ހަލާކުވެ ޚަރާބުވެގެން ދާކަށް ފަހަރެއްގަވެސް. އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަ ވަރަށް ފަސޭހައިން ވިދާޅުވާނެ، ދީނީ ޢިލްމުވެރިން އަޅުގަނޑުމެންގެ ހުރިހާ އަންހެން އުޚްތުން އަޅުވެތި ކުރަނީއޭ. ފަހަރެއްގަވެސް އެހެނެއް ނޫން. އަޅުގަނޑުމެން އުޚްތުން ދެކެ ލޯބިވޭ. އަޅުގަނޑުމެން އެތަން ހައިސިއްޔަތުގެ އެމީހުން ހައްގުތައް އަދާކުރަން ބޭނުން. ކީރިތި ޤުރުއާނާ ސުންނަތުގަ ބަޔާންކުރާފަ އެތައް ބައިވަރު ހައްގުތަކެއް އަޅުގަނޑުމެންނަށް ދޭން ބޭނުން. އެ ހައްގުތައް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުމާ، އެ ހައްގުތައް އުނިކަން އަންނަ ކަމުގަ ވާނަމަ، އެކަންކަމަށް ވަކާލާތު ކުރުމަކީ ހަމަ ކޮންމެ އަޚެއްގެ ވެސް ކޮންމެ އުޚްތެއްގެ ވެސް ހައްގެއް. އެހެންނަމަވެސް، ހުޅަނގު މީހުން ގަބޫލުކުރާ ސެކިއުލާ ފިކުރުގެ ދަށުގަ އަޅުގަނޑުމެންނަކަށް ލިބޭނެ ހައްގެއް ނޯންނާނެ. އަޅުގަނޑުމެން ލިބޭނެ ތަނަވަސްކަމެއް ވެސް ނޯންނާނެ. ދުނިޔޭގެ ޙަޔާތުގަ ކާމިޔާބެއް ވެސް ނޯންނާނެ. އުޚްރަވީ ޙަޔާތުގަ ކާމިޔާބެއް ވެސް ނޯންނާނެކަން އަޅުގަނޑުމެން ކޮންމެ އަޚަކު ވެސް، ކޮންމެ އުޚްތަކު ވެސް ގަބޫލު ކުރަންޖެހޭ. އެހެންވީމަ، މިދެންނެވި ހައްގުތަކުގެ ޝިޢާރުތައް ދަށުގަ އަންހެން މީހާ ހަށިފޮޅާލީމަ އެކަން ވެގެން ދިޔައީ ހަމައެކަނި ތިމާއަށް ލިބިފަހުރި މި ޢަދުލު އިންސާފުން އެއްކިބާވުމާ އަނިޔާތަކުން ސަލާމަތްވެ ހިސާބުން އެކަން ޢަދުލުވެރިކަމުގެ މަގަށް ދިޔުމުގެ އަސާސަކަށް ނޫން ވެގެން ދިޔައީކީ. މި ޙަރަކާތް، ފެމިނިޒަމްގެ ޙަރަކާތް ވެގެން ދިޔައީ ބަދަލު ހިފުމުގެ ޙަރަކާތެއް. ހުރިހާ މައިދާނެއްގަ ހުރިހާ ކަމެއްގަ ފިރިހެން މީހާ އިދިކޮޅުވެ ތަޅާފޮޅުމުގެ މައިދާނަކަށް މިކަން ވެގެން ގޮސްފަވަނީ. ތިމަންނަވެސް ވާނެ ކޮންމެ ކަމެއް، ފިރިހެން މީހާ ކުރާ ކޮންމެ ކަމެއް ހަމަ އެގޮތުގަ އަންހެން މީހާ ކުރަން ޖެހޭނެ ކަމަށް، ފިރިހެން މީހާ އަންހެން މީހާ އެއީ މުޖްތަމަޢުގަ ވާދަ ކުރެވެން ޖެހޭ ދެ ވާދަވެރިން ގޮތުގަ މި ޝިޢާރުތައް ދެކެމުން ދިޔައީ. އެއްވެސް ތަފާތެއް ނެތި، އެއްވެސް ހައިސިއްޔަތަކުން އެއްވެސް ތަފާތެއް ނެތި މި މާނަތައް ކުރެވެމުން ދިޔައިމަ، މުޖްތަމަޢުތައް ހިނގާނެ ގޮތެއް ނެތި އަޅުގަނޑުމެންނަށް ފެންނާނެ މުޑި އަރާފަވާތީ. ފެމިނިޒަމްގެ ތަޞައްވުރު އަޅުގަނޑުމެން ނަޒަރު ހިންގާއިރު ހަމަ ޚުލާޞާއެއް މީ. އަޅުގަނޑު އެކަންޏެއް ނޫން، ތިބޭފުޅުން ބައްލަވަން ބޭނުންފުޅިއްޔާ ހަމަ މި އެއްޗިއްސަކީ އިންޓަރނެޓާ ވަސީލަތްތަކުން ފެންނަން ހުރި އެއްޗެއް. ބައްލަވާލަވާ އެމީހުންގެ ޝިޢާރުތައް ދަށުގަ އުޅެމުންދާ ޤައުމުތައް. ކުރިން އަޅުގަނޑު ދެންނެވިހެން، ފަހަރެއްގަވެސް ވިދާޅު ނުވާތި ތިމަންނަމެން ޤައުމުތަކުގަ އެހެނެއް ނޫނޭ ކަން ވާނެކީ. ނޫން، އެ ޝިޢާރުތައް ހުއްޓޭނެ ހިސާބެއް ނޯންނާނެ. ކުރިން އަޅުގަނޑު ދެންނެވިހެން، އެއަކީ އެއްވެސް ހާލެއް ވަކި އިމެއް ކަނޑައެޅިފައި އެއްޗެއް ނޫން. އެމީހުން ބުނާ ގޮތުގަ ފިރިހެނުންނަށް ބަރޯސާވެގެން ނުވާނެ. އެ ކީއްވެގެންތޯ؟ ފިރިހެނުން އެމީހުން އަނިޔާ ކުރީ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ ފިރިހެނަކަށް ބަރޯސާވެގެން ނުވާނެ. ކޮންމެ ކަމެއްގަވެސް ފިރިހެނުންނާ ކުރިމަތިލާ ވާދަ ކުރަން ޖެހޭނެ. އެއްވެސް ކަމެއް ނޯންނާނެ ވާދަ ނުކުރެވޭނެ ކަމެއް. ހަމަ އެއްވެސް އިސްތިސްނާއެއް ނެތި ހުރިހާ ކަމެއްގަ އެމީހުންނަށް ވާދަ ކުރަން ޖެހޭނެ. އެމީހުންނާ އިދިކޮޅަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ ހަގީގަތުގަ މި ޝިޢާރުގެ އަސާސަކީ. ހަމައެހެންމެ އޭނާގެ އަމިއްލަ ނަފްސާއި އޭނާ ޤުރުބާންވާން ޖެހޭ މާގިނަ ފަރާތްތަކެއް ނޯންނާނެ. އޭނާގެ އަމިއްލަ ނަފްސާއި އޭނާއާ އެއް ޖިންސުގެ އަންހެން އުޚްތުން ފިޔަވާ އެއްވެސް ފަރާތަކަށް އޭނާ ވާން ޖެހޭ ޤުރުބާނީއެއް، ދޭން ޖެހޭ ޤުރުބާނީއެއް ނޯންނާނެ. އޭނާގެ ނަފްސުގެ ޙައްޤުގަ އޭނާ މަސައްކަތް ކުރާނެ، އޭނާ ފަދަ އުޚްތުން ޙައްޤުގަ މަސައްކަތް ކުރާނެ، އޭނާ ކިޔަމަންތެރިވާން ޖެހޭ އެއްވެސް ފަރާތެއް ނޯންނާނެ. އެއްވެސް ފިރިހެނަކަށް އޭނާ ކިޔަމަން ގަނެގެން ނުވާނެ. އެއްވެސް ފިރިހެނަކަށް، އިސްތިސްނާއެއް ނެތި، އެއްވެސް ފިރިހެނަކަށް އޭނާ ކިޔަމަން ގަނެގެން ނުވާނެ. އެހެން ވެއްޖިއްޔާމު އޭނާގެ ހިސާބުން އަގު ވެއްޓިގެން އެދަނީ. އެއްވެސް ފިރިހެނަކަށް އޭނާ ޙާޖަތްތެރިވެގެން ނުވާނެ. އޭގެ މާނައަކީ ބަފަޔަކަށްވެސް، ފިރިޔަކަށްވެސް، އަޚަކަށްވެސް، އަދި ފިރިހެން ދަރިޔަކަށްވެސް އޭނާގެ އެއްވެސް ޙާޖަތެއް، އޭނާގެ އެއްވެސް ބޭނުމެއް އޮވެގެން ނުވާނެ. އޭނާ އުޅެން ޖެހޭނީ އޭނާ އަމިއްލައަށް ކުރާ މަސައްކަތުން، އޭނާ އިޤްތިޞާދީ ގޮތުން މުސްތަޤިއްލުވާން ޖެހޭނެ. އެއްވެސް ފަރާތަކުން އޭނާގެ މައްޗަށް ޚަރަދު ކުރުމާ ބެލެހެއްޓުމުގެ ފުރުޞަތު އަންހެން މީހާ ދީގެން ނުވާނެ. އެ ފުރުޞަތު ދީފިއްޔާމު އެއީ ދަރިޔަކަށް ދިން ފުރުޞަތެއް ކަމުގަވެސް، ފިރިމީހާއަށް ދިން ފުރުޞަތެއް ކަމުގަވެސް، އޭނާގެ ބައްޕަ އޭނާގެ މައްޗަށް ޚަރަދު ކުރި ކަމުގަ ވިޔަސް، އެއިން ކޮންމެ ކަމަކީ އެ ހިސާބުން ފެށިގެން އެ ޚަރަދު ކުރުން އޭނާ ރުހިއްޖެ ކަމުގަ ވާނަމަ، ޚަރަދު އޭނާ ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، އެފަދަ ޙާލަތެއްގަ އޭނާއަކީ އަޅުވެތިވެފާ މީހެއް. ބައްޕަ އަންހެން ދަރިއަށް ޚަރަދު ކުރަން ޤަބޫލު، ޚަރަދު ކުރަން ރުހޭ ކަމުގަ ވާނަމަ، ބައްޕަގެ އަޅެއް ގޮތުގަ އޭނާ ހުންނަން ޖެހިދާނެ. ފިރިހެން މީހާ އަންހެން މީހާ ޚަރަދު ކުރަން ޖެހޭ ކަމަށް އޭނާ ޤަބޫލު ކުރާ ކަމުގަ ވާނަމަ، އެއީ ފިރިހެން މީހާ އަޅުވެތިވުން. ފިރިމީހާ އަޅުވެތިވުން. އޭނާގެ ފިރިހެން ދަރިފުޅުގެ ޚަރަދުގަ އޭނާ ހުންނަން ޖެހޭ ކަމުގަ ވާނަމަ، އެއީ އެ ފިރިހެން ދަރިފުޅަށް އޭނާ އަޅުވެތިވުން. އެހެންވެ އެއްވެސް އިސްތިސްނާއެއް ނެތި، އެއްވެސް ފަރާތެއްގެ ބެލެހެއްޓުމެއް އޭނާގެ މައްޗަށް އޮވެގެން ނުވާނެ. އޭނާއަކީ މުސްތަޤިއްލު މީހެއް. އޭނާ މަސައްކަތް ކުރާނީ، އޭނާ ފިރިހެނުންނާ ވާދަ ކުރާނީ، އޭނާގެ މައްޗަކަށް ބައްޕަގެ ކިޔަމަންތެރިކަމެއް، އޭނާގެ ފިރިހެން ދަރިއެއްވެސް، އޭނާ އަޚެއްވެސް، އެއްވެސް މީހެއް ކިޔަމަންތެރިކަމެއް އޭނާ މައްޗަށް ނޯންނާނެ. އޭނާއަކީ މިނިވަން މުސްތަޤިއްލު މީހެއް. ހުރިހާ މައިދާނެއްގަސް ހުރިހާ ކަމެއް އޭނާ ކުރޭ މީހެއް ގޮތުގަ ހުޅަނގު މުޖްތަމަޢުގަ އަންހެނާ ދެކެމުން ދިޔަ. މީ ފެމިނިޒަމްގެ ޙަރަކާތްތައް އަޅުގަނޑުމެންނަށް ގެނެސްދީފާ ހުރި ބާޠިލު، އޭގެ ސަބަބުން މުޖްތަމަޢުތައް ޚަރާބު ކުރަމުން ދިޔަ ޢަޤީދާ. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިހާރު ކޮބާތޯ އަންހެން މީހާގެ އަގަކީ މިތާނގަ؟ އަންހެން މީހާ މި އަގު ކުރެވެނީ އޭނަ ލިބޭ އިޤްތިޞާދީ ބާރު. އޭނަ ޤަބޫލު ކުރާ ގޮތުގަ އިޤްތިޞާދީ ގޮތުން ތިމަންނަ މުސްތަޤިއްލުވުން، ތިމަންނަ މައިދާންތަކަށް ނިކުމެ، ފިރިހެނުންނާ ވާދަކޮށްގެން ހުރިހާ މައިދާނަކަށް އިޤްތިޞާދީ ބާރު ތިމަންނަ ލިބުން، އެއީ ތިމަންނަގެ އަގަކީ. އެ ބާރު ތިމަންގެ އޮތްޖެ ކަމުގަ ވާނަމަ، އެއީ ތިމަންނަގެ ޢިއްޒަތާ ޤަދަރަކީ. އެހެންވެ އޭނަ އެބަޖެހޭ މުޖްތަމަޢުގަ މި ފައިސާގެ މަސައްކަތްތަކުގަ އަދި ހުރިހާ މަސައްކަތެއްގަސް އެއްވެސް އިސްތިސްނާއެއް ނެތި މަސައްކަތް ކުރަން ނިކުންނަ. އެކަމު ސުވާލަކީ، މިގޮތަށް މި ވާދަ އަޅުގަނޑުމެން ޖަހަން ފެށީމަ، އަޅުގަނޑުމެން ތެރޭގަ މި ދެޖިންސް ދޭތެރޭގަ މިވަރުގެ ވާދަވެރިކަމެއް އުފެދިގެން ދިޔާމަ، ދެން ވާނީ ކިހިނެއްތޯ؟ ދަރިން ބަލަހައްޓާ ދަރިން ތަރުބިޔަތު ކުރާނީ ކާކުތޯ؟ ދެމަފިރިންގެ ދޭތެރޭގަ އޮންނަނީ މިދެންނެވި ކަހަލަ ވާދަވެރިކަމުގެ ސިޔާސަތެއް ނަމަ، ވާދަވެރިކަމުގެ ގުޅުމެއް ކަމުގަ ވާނަމަ، ދެން ދިރިއުޅުމުގެ ޙަޔާތް ކުރިއަށްދާނީ ކިހިނެއްތޯ؟ ކިހިނެއްތޯ އެ ޙަޔާތް ދެމީހުން ގުޅިގެން ކުރިއަށް ގެންދާނީ؟ ދެމަފިރިން ދޭތެރޭގަ މައްސަލަ ޖެހޭއިރުގަ، ކަމެއްގަ ދެބަސްވާއިރުގަ އެކަން ނިންމާނީ ކިހިނެއްތޯ؟ ކާކު ބާކަށްތޯ ތަބާވާނީ؟ ކާކުތޯ ބަލަދުވެރިޔަކީ؟ އެއްކޮށް އޮޅި ގޮސް ދެމީހުންނަކީ ވެރިން، ދެމީހުންނަކީ އެއްވަރު ދެމީހުން، އެއްވެސް މީހަކު އަނެކާ ކިޔަމަންތެރިވާކަށް ނުޖެހޭނެ. ހަމަ އެމީހަކާ އެމީހެއް އުޅެންވީ. މިގޮތަށް އަޅުގަނޑުމެންނަށް ވިސްނާ ފިކުރުކޮށްލާފައި، މިހެން މުޖްތަމަޢެއް، އިންސާނީ ޢާއިލާއެއް، އިންސާނީ މުޖްތަމަޢެއް، އިންސާނީ ދަރިފަސްކޮޅެއް ކުރިއަށްދާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ކޮން މުޖްތަމަޢެއްގަވެސް ކަންކަން ބަލަހައްޓާނެ އިސްވެރިން ތިބޭ. ރައީސުލްޖުމްހޫރިއްޔާ ހުންނަވާ، ވަޒީރު ބޭފުޅުން ތިއްބަވާ، ޕްރިންސިޕަލުންނާ، ރަށްރަށު ކަތީބުންނާ، ކައުންސިލަރުން ތިއްބަވާ. އެވެސް އިންސާނުން. އަޅުގަނޑު ބުނަންވީ ނޫންތޯ، އިންސާނުން ހަމަހަމަވާނެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިނާޔަތެއް ނޯންނާނެ. މުސާރަވެސް އަޅުގަނޑުމެންނަށް އެއްވަރުވާން ޖެހޭ. ރައްޔިތުން މަޖިލީހުގެ މުވައްޒަފުންނަކަށް، މަޖިލީހުގެ މެމްބަރުންނަކަށް ވަކި މުސާރަ ބޮޑުވެގެން ނުވާނެ. ހަމަ މަސައްކަތް ކުރަނީ 1 ގަޑިއިރު، އަޅުގަނޑުމެންވެސް 8 ގަޑިއިރު މަސައްކަތް ކުރަނީ، އެބޭފުޅުންވެސް 8 ގަޑިއިރު މަސައްކަތް ކުރަނީ. ނުވިތާކަށް އިތުރު ގަޑިވެސް މަސައްކަތް ކުރޭ. އެކަމު އެބޭފުޅުން މުސާރަ ވަރަށް ބޮޑު. އަޅުގަނޑު މުސާރަ ވަރަށް ކުޑަ. އެވެސް އިންސާނު، އަޅުގަނޑުވެސް އިންސާނު. ކަނީ ހަމަ އެއްވަރަށް، ހާޖަތްތައް ހަމަ އެއްވަރު. ކުލި ހަމަ އެއްވަރު. އެކަމަށް އެހެނެއް ނޫން ވަނީކީ. އެ ތަފާތެއް އެބައޮތް. އެއްވެސް މުޖްތަމަޢެއްގަ ގަބޫލުކުރާ ވާހަކައެއް ނޫން މީކީ. މުޖްތަމަޢުގަ ވަޒީފާ އަދާކުރާ އެންމެން އެއްވަރު މުސާރަ ދޭން ޖެހޭނެކީ. އެހެންވީމަ، އިންސާނީ މުޖްތަމަޢުތައް ކުރިއަށް މިދަނީ މި އަސާސްގެ މައްޗަށް. ކިޔަމަންތެރިވާންޖެހޭ ފަރާތްތަކަށް، މައްސަލަ ހައްލުކުރަން އަމަލުކުރަންޖެހޭ ގޮތްތަކަށް މި ކަންކަން މުޖްތަމަޢުތައް އޮންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ، ހަމަ މިއަށްވެސް އެމީހުން ބުނާނެ ވާހަކައެއް އޮންނާނެކަން. ކޮބާތަ ވާހަކައަކީ؟ ދަރިންގެ ވާހަކަ ނުދައްކާށޭ. ކޮން ދަރިންނެއް؟ ދަރިންނަކީ ހަމަ އަހަރެންނާ ކަލޭމެންގެ ދަރިންނެއް. މާނައަކީ ދަރިފުޅަކީ ކޮންމެ މީހާގެ ދަރިއެއް ނޫން. އެއީ ބައްޕަގެ ވެސް ދަރި. އެހެންވީމަ ތިމަންނަ ކޮންމެ ދަރިފުޅު ބަލަން ތަރުބިޔަތު ކުރާކަށް ނުޖެހޭނެ. ދެމީހުންގެ ދަރިންނެއް ދަރިންނެއް. އެހެން ދަރިންގެ ވާހަކަ ނުދައްކާށޭ. ދަރިންގެ ވާހަކަ ތި ދައްކަނީ، ދަރިންނާ އާއިލާޔާ މި ހުރިހާ ވާހަކައެއް ދައްކާ. އަނެއްކާވެސް އަހަރުމެން އަނެއްކާ އަޅުވެތި ކުރާށޭ ތިއުޅެނީ. ހަމަ ހިލާ. އެހެން ހެދިޔަކަ ނުދޭނަން. އަނެއްކާވެސް އަހަރުމެން އަޅުވެތި ކުރާށޭ ތިއުޅެނީ. އެހެން ދަރިންގެ ވާހަކަ ނުދައްކާށޭ، އާއިލާ ވާހަކަ ނުދައްކާށޭ. ތި އާއިލާ، ތި ދަރިންނާ، ތި ފިރިމީހާ، ތި ބަފާގެ ސަބަބުން އަހަރުމެންނަށް މާޒީގަވެސް އަނިޔާ ލިބިފަ އޮތީ. އެހެންވީމަ އެއްވެސް ނަމެއްގަ އަހަރުމެންގެ މިނިވަންކަމަށް، އަހަރުމެން ގަބޫލުކުރާ މި އިއްޒަތަށް ހުރަސްއެޅޭނެ އެއްވެސް ކަމަކަށް އަހަރުމެން ޖާގައެއް ނުދޭނަން. އަނބިމީހާގެ ނަމުގަވެސް، މަންމަގެ ނަމުގަވެސް، ދަރިން ތަރުބިޔަތު ކުރުން ވެސް، އާއިލާ ވެސް، ފިރިމީހާ ވާހަކަ ދެއްކިސް، ތި ފުރުސަތެއް އަހަރުމެން ނުދޭނަން. އެހެންވެ ޝިޢާރުގަ ވަރަށް ވަރުގަދައިން ހިފަހައްޓާ، އޭގަ މަސައްކަތް ކުރަމުން ދިޔަމަ، ދެން ވާން ފެށީ ކިހިނެއްތޯ؟ މި ޢާއިލާތައް ޚަރާބުކޮށް ހަލާކުކުރުމަކީ މިމީހުންގެ ނަޒަރިއްޔާ. އަޅުގަނޑުމެން ފެނިގެން ގޮއްސަ ފެމިނިޒަމްގެ އެންމެ ވަރުގަދައަށް މަސައްކަތް ކުރި ބައެއް މީހުން، ހެލެން ސްލެންގާ ކިޔާ މީހެއް، މީ އަންހެން މީހެއް، މީނަ ބުނެފަ އޮތީ ކައިވެނި ކުރުމުގެ ފިކުރަކީ ފިރިހެނުން އަހަރުމެންނަށް ދައްކާފަ ރީތިކޮށްފަވާ ޚިޔާލެކޭ. ޒަވާޖީ ޙަޔާތެއް، ފިރިހެނަކާ ކައިވެނިކޮށްގެން އެކީގަ އުޅުމުގެ ވާހަކައަކީ އެއީ ދަޅަ ދައްކާފަވާ ޙަޔާތެއް. ދަޅައެކޭ އަހަރުމެންނަށް ދައްކާފައި. ބޭނުމަކީ ކޮބާތޯ؟ އެމީހުން ބުނަނީ އެމީހުން ނާކާމިޔާބު ކުރި އެއްޗަކީ ކައިވެނިކަން މިހާރު އަހަރުމެންނަށް އެނގިއްޖެ. ވިސްނިއްޖެ ކައިވެނީގެ ސަބަބުން ކަން ނާކާމިޔާބުވީ. ކައިވެނި ކުރީމާ ފިރިމީހާ ހައްގުތަކާ، ގޭތެރޭގެ ހައްގުތަކާ، ދަރިން ބެލުމާ މިކަންކަމާ އޭނާއަށް ކިޔަމަންތެރިވާންޖެހޭ ހާލަތްތަކާ، މިއޭ އަހަރުމެން ނާކާމިޔާބު ކުރި އެއްޗެކޭ. މި އެއްކޮށް އެބަޖެހޭ ހަލާކުކޮށް ޚަރާބުކޮށްލަން. ވީމާ އަހަރެން މަސައްކަތް ކުރަން ޖެހޭނީ އެކަން ހަލާކުކޮށް ނެތިކޮށްލުމަށް. ހަލާކުކޮށް ނެތިކޮށްލުމަށް. އެހެންމަ އެ މަސައްކަތް ކުރަމުންދަނީ ޢާއިލާތައް ޚަރާބު ކުރުމާ، ޢާއިލާތައް ބިކަ ކުރުމަކީ މިދެންނެވި ފެމިނިޒަމްގެ މައިގަނޑު ޙަރަކާތް. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ އެ ޙަރަކާތްތައް ކުރިއާލާ އަޅުގަނޑުމެން މައިތިރި ނުކޮށްފިއްޔާ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ވެސް އެ މުޖްތަމަޢުތައް ހަލާކު ދިޔަވެ ހަމަ ހަލާކުވެދާނެ. އޭނާގެ އެހެން ތަނެއްގަ ބުނެފައިވޭ ހަމަ މި މާނާގަ، ކައިވެނި ކުރުމުގެ ފިކުރު ނައްތާލަން އަހަރެން މަސައްކަތް ކުރަން ޖެހޭނެ. ކައިވެނި ކުރުން ފިކުރު ދުއްވާލަން ޖެހޭނެ. ކައިވެނިކޮށްގެން އަގުދުކޮށްގެން އަންހެން މީހާ ފިރިހެން މީހާ ދަރިންނަށް މި މުޅި މައުޟޫޢު އެއްކޮށް ދުއްވާލަން ޖެހޭ މައުޟޫޢެއް. ކައިވެނި ކުރުމުގެ ފިކުރު ނައްތާލުމަކީ އަންހެނުން މިނިވަންކަމަށް ކުރެވޭ މަސައްކަތުގެ އަސާސީ ޝަރުޠެއް. އެންމެގެން ނޫންތޯ މިހާރު އެއްޖިންސު ގުޅުން ހިންގުވަން ހުރިހާ ވާހަކަ މި ގޮވަނީ. ވީމާ، އަންހެނާ އޭނާގެ ފިރިމީހާޔާ ދުރުވެ އަމިއްލައަށް އުޅުމަށް، ފިރިމީހާގެ ބާރު ނެއްޓި އަމިއްލައަށް ދިރިއުޅުމުގަ އޭނާއަށް ހިތްވަރު ދޭން ޖެހޭނެ. ތާރީޚުގަ އަންހެނުން ލިބިފައިވާ އަނިޔާތަކުގެ މައްޗަށް ތާރީޚު އަލުން ލިޔަން ޖެހޭނެ. އެހެންވީމަ، ޢާއިލާތައް ޚަރާބުކޮށް ހަލާކުކުރަން ޖެހޭނެ. ކައިވެނި ކުރުމުގެ ފިކުރާ ދެމަފިރިން އެކީގަ ދިރިއުޅެގެން ޢާއިލާ ބިނާކުރުން ފިކުރަކީ، އެ އަހަރެން އަޅުވެތި ކުރުން ފިކުރަކީ. ދެން ކިހިނެއްތޯ އަޅުގަނޑު ދުނިޔޭގަ ދިރިއުޅޭނީ؟ އޭގެ ނަތީޖާއަކީ ކޮބާތޯ؟ އޭގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އަޅުގަނޑު މިތާ މި ދައްކާލަނީ ހަމަ މި ބާވަތުގެ ބައިވަރު މީސްމީހުން ޢާއިލާތައް ޚަރާބު ކުރުމާ، ދައްކާފަ ހުރި އެތައް ބައިވަރު ވާހަކަތަކެއް ފެމިނިސްޓު. މި ވާހަކަތައް ތިބޭފުޅުން ބައްލަވާލެވެން ފެންނާނެ އެމީހުންގެ މަސައްކަތް ކޮންމެހެން ލާޒިމް މަސައްކަތެއް ޢާއިލާތައް ޚަރާބު ކުރުމަކީ. އެހެންވީމަ އިޤްތިޞާދީ ގޮތުން އަންހެން މީހާ މިނިވަންވުމަށް މިކުރި މަސައްކަތުގެ ފެމިނިސްޓް ޙަރަކާތް އަނެއްކާވެސް މި ބާރުފޯރަން ފެށި ޔޫރަޕުގެ ވިޔަފާރިވެރިން. އެމީހުންގެ އަތްދަށަށް މި ޙަރަކާތް ދިޔަ. އެއީ އެމީހުންގެ ތެރެއިން ބައެއް މީހުން މި ޙަރަކާތުގަ މަސައްކަތް ކުރަމުން ދިޔަ ބައެއް އަންހެނުންނަށް މާލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީފަ އެބަހުރި. ޚުދު އެމީހުންގެ އިޢުތިރާފުން އެކަން ފެންނަން އެބަހުރި. އެހެން އަނެއްކާވެސް ހަމަ އަންހެނުންގެ ހައްގުތަކުގަ ނަމުގަ މި ފެށި ޙަރަކާތް އަނެއްކާވެސް ހުޅަނގުގެ ވިޔަފާރިވެރިންގެ އަތްދަށުގަ އެމީހުންގެ މާލީ އެތައް ބައިވަރު މަންފާތަކެއް ލިބިގެންދާ ޙަރަކާތެއް ގޮތުގަ މާލީ ގޮތުން އެތައް ބައިވަރު ފައިދާތަކެއް ލިބޭ ޙަރަކާތަކަށް އަނެއްކާވެސް އަނބުރާލި. އަނެއްކާވެސް އަންހެނުންނަށް މިދެންނެވި ޝިޢާރުތަކުގަ ނިކުތުމާ އެކުގަ ލިބެމުންދިޔައީ އަނެއްކާވެސް އަނިޔާޔާ ބޭއިންސާފު. ނުރައްކާތެރިކަމާ ކުރިމަތިލާން ޖެހުނު މުޖްތަމަޢަކަށް އަނެއްކާވެސް އެމީހުން ބަދަލުވެގެން ދިޔަ. އަންހެނާގެ މަސައްކަތަކީ ހަމަ ކުރިން ދެންނެވިހެން ހައްގުތައް ހޯދުން، އަނިޔާވެރިކަމުން އޭނަ ހަށިފޮޅާލުން، ޢަދުލު އިންސާފު ހޯދުން އޭނަގެ ނަމުގަ. އެހެން ނަމަވެސް، ކަންވެގެން ދިޔައީ މުޅިން އެހެންނެއް ނޫން. އަނެއްކާވެސް ވިޔަފާރިވެރިން އެ ޙަރަކާތުގެ ނާޖާއިޒް ފައިދާ ނަގަން ފެށި. ހަމަ އެއާއެކުގަ މީގެ ފައިދާ ހޯދި އަނެއްބަޔަކީ ސިޔާސީ ދާނުން. އެމީހުންނަށް މި ޙަރަކާތުން ވަރަށް ބޮޑު ފައިދާ ކުރަމުން ދިޔަ. އެ ގޭގަ އަންހެން މީހާ ކުރަމުންދާ މަސައްކަތަކީ އޭނާއަށް ހަގީގަތުގަ ދައުލަތަށް ޓެކްސް ލިބޭ މަސައްކަތެއް ނޫން. އެހެންވީމަ، އަންހެން މީހާ ބޭރަށް ނިކުމެ ވިޔަފާރީގެ ފައިދާތައް، ވިޔަފާރީގަ ފިރިހެނުންނާ އެއްކޮށް ވާދަކޮށް، ފިރިހެނުން ފަދައިން ހުރިހާ ވިޔަފާރިތަކެއްގަ އަންހެނުން އުޅެން ފެށީމަ، ގޭގަ އިނދެގެން އެ ކުރަމުންދިޔަ ޓެކްސް ލިބޭ މަސައްކަތް އެއްފަރާތްކޮށްފަ، އަންހެން މީހާގެ މަސައްކަތުން ވެސް ދައުލަތަށް އަނެއްކާ ޓެކްސް ލިބެން ފެށި. އެހެންވީމަ ސިޔާސީ ގޮތުން ވަރަށް ބޮޑު ފައިދާއެއް އެމީހުން އިޤްތިޞާދީ ގޮތުން އެއްކަމަށް ގަބޫލު ކުރަން ފެށި. ހަމަ އެހެންމެ އަނެއްކަމަކީ، ފިރިހެނުންނަށްވުރެ މާ ކުޑަ އުޖޫރައެއްގަ އަންހެނުން ލައްވާ މަސައްކަތް ކުރޭ ގޮތަށް ވުން. އެއީ އަންހެން މީހާ އެބަ ގަބޫލު ކުރޭ ތިމަންނަ ހުރިހާ ކަމެއް ކުރެވޭނެކަން. އޭނަ ކުރިމަތީގަ ހުށައެޅޭ އެއްވެސް މަސައްކަތެއް އެއީ އޭނަގެ ޠަބީޢަތާ ފިޠުރަތާ އެކަށީގެން ނުވާ މަސައްކަތެއް ކަމުގަ ވިޔަސް އޭނައަކަށް ނުބުނެވޭނެ ތިމަންނަ ތިކަމެއް ނުވާނެއެކޭ. އެހެން ކިހިނެއްތޯ ބުނާނީ؟ އޭނަގެ ޝިޢާރަކީ ތިމަންނަ ވާނެ. ތިމަންނަ ނުކުރެވޭނެ ކަމެއް ނޯންނާނެ. އެހެންވީމަ އެއާއެކުގަ އޭނަ އެކަން ކުރެވޭނެ ކަމަށް ވާ ކަމުގަ ވާނަމަ، އެ ކުރެވޭނެ މަސައްކަތްތަކާ ނުކުރެވޭނެ ކަންކަން މުޖްތަމަޢު ގަބޫލު ކުރަމުން ދާއިރުގަ އެ ހިސާބުން ފެށިގެން އޭނަގެ މަޖުބޫރުވޭ އެ މަސައްކަތް ނުވަގާ ކުރަން. އެ މަސައްކަތް ނުވަގާ ނުކޮށްފި ކަމުގަ ވާނަމަ، އޭނާ ލިބޭނެ އާމްދަނީ ނޯވޭ. އޭނާ މައްޗަށް ޚަރަދު ކުރާނެ އެއްވެސް މީހަކު މިއަދު ނެތް. އޭނާ ވަނީ ހުރިހާ އެންމެން ފަރާތުން ހަށިފޮޅާލާފަ. ހަމަ އެއާއެކުގަ އަނެއް ކަމަކީ މި ބާޒާރުތަކުގަ އަންހެނުން ރީތިވުމަށް ބޭނުންވާ ސާމާނުތައް ހަމަ ފަތުއަޑު ކިޔާފަ ބާރަށް ކުރިއަށް ދާން ފެށުން. އެކަން ވާނީ އެހެން. އެއީ އެ އަންހެން މީހާ މުޖްތަމަޢަށް ނިކުމެ އަންހެން މީހާގެ ޒީނަތްތެރިކަމާ، އަންހެން މީހާގެ މިކަންކަން މުޖްތަމަޢު ތެރޭގަ ދެއްކުމުގެ ވައްޓަފާޅިއެއް މުޖްތަމަޢުގަ ޢާއްމުވެއްޖެ ކަމުގަ ވާނަމަ، މި ކަންކަން އެއީ އޭނާގެ އަސާސީ ވިޔަފާރިއެއް ކަމުގަ ވެގެންދާ. އެބާވަތުގެ ތަކެތި ހީވެސް ނުކުރާހާ ބޮޑު އަގުގަ ވިކެމުން ދާނެ. އެހެން މިއަދު އެ ވިޔަފާރިއަކީ ވަރަށް ބޮޑު ވިޔަފާރިއެއް ކަމުގަވޭ. ވިޔަފާރީގެ އަހުލުވެރިންނަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް އެކަނބަލުން މަގުމައްޗަށް ނެރުމުގެ ސަބަބުން ކުރަމުންދޭ. އެހެން އެ ފައިދާވެސް ސިޔާސީދާނުން އެކަނބަލުން ފަރާތުން މި ހަރަކާތްތަކުގެ ޒަރީޢާއިން ހޯދަމުންދިޔަ. ހަމަ އެއާއެކުގަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ހަރަކާތްތަކުގެ ސަބަބުން އާއިލާތައް ޚަރާބުވެ، މުޖްތަމަޢުގެ އާއިލާތައް ބިކަވާން ފެށީމަ، އެ ބިކަވާ ދަރިންގެ ތެރެއިން އެތައްބައިވަރު ކުށްތަކެއްގަ މީހުން ހައްޔަރުވެ، މަސްތުވާތަކެތީ ކުށުގަ މީހުން ހައްޔަރުވެ، ރޭޕް ކުރުމުގެ ކުށުގަ މީހުން ހައްޔަރުވެ، ފޭރުމުގެ ކުށުގަ މީހުން ހައްޔަރުވެ، ވައްކަމުގެ ކުށުގަ ދަރިން ހައްޔަރުވެ، އެމީހުން ޖަލު ބަންދުގަ ވީމަ އެހިސާބުން ފެށިގެން ދެން އާއިލާތަކުގެ މީހުން ގޮސް ސިޔާސީދާނުން ގާތުގަ އެމީހުން ދޫކޮށްލަދޭތޯ، އެމީހުން ގާތުގަ އެމީހުން ދޫކޮށްލާނަން ބުނާ މީހަކަށް ވޯޓްލާ، މި ބާވަތުގެ ސިޔާސަތުތަކުން ވެސް، މި ބާވަތުގެ ކަންކަމުން ވެސް ސިޔާސީދާނުންނަށް ވަރަށް ބޮޑެތި ފައިދާތައް ވެގެންދިޔަ. ހަމަ އެއާއެކުގަ އާއިލާތައް ރޫޅި، އާއިލާތައް ބައިބައިވުމުގެ ސަބަބުން މުޖްތަމަޢު ތެރޭގަ އުފެދިފައިވާ އިޖްތިމާޢީ ނުތަނަވަސްކަމާ މިކަންކަން އެއީ ސިޔާސީދާނުންނަށް ވަރަށް ރީތިކޮށް ބޭނުންކުރެވުނު ޝިޢާރުތަކެއް ކަމުގަ ވެގެންދިޔަ. މިއިން ކޮންމެ ޝިޢާރަކީ، އެ ޝިޢާރަކަށް މުޖްތަމަޢު ނުހަނު ޙާޖަތްތެރިވެފައިވާ ޝިޢާރުތައް. މަސްތުވާތަކެތީގެ މައްސަލަ ޙައްލުކޮށްދޭން، މަސްތުވާތަކެތީގެ ޖެހިފައިވާ ދަރިން އަނބުރާ މުޖްތަމަޢަށް ގެނެސްދޭން، ބިކަވެފައިވާ އާއިލާތައް އަލުން ބަދަހި ގުޅުމަކުން ގުޅުވަން، މި ހުރިހާ ފައިދާތަކެއް ވެގެން މިދަނީ އާއިލާތައް ހުރީ ރޫޅިފަ، ގިނަ މީހުންގެ ދަރިން މަސްތުވާތަކެތީގެ ޖެހިފައިވަނީ. އެހެން އެކަންކަން ސަލާމަތްކޮށްދިނުމަށްޓަކާ ސިޔާސީ މީހުންނަށް ބޭނުންކުރަން ދައްކާނެ އެތައްބައިވަރު ވާހަކަތަކެއް އުފެދިފަ އޮތް މުޖްތަމަޢެއް ގޮތުގަ މުޖްތަމަޢު ހަދާދިނީ މި ފެމިނިސްޓް ހަރަކާތްތަކުގެ ސަބަބުން. އާއިލާތައް ހަރާބުވެ، ޚަރާބުވެގެން ދިޔައީ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީގެ ނަތީޖާއަކަށް ވެގެންދިޔައީ މުޖްތަމަޢުގަ ދަރިން ހަލާކުވެ އަޅާލާނެ ޔާރެއް ނެތް ދަރިންތަކެއް މުޖްތަމަޢަށް ނިކުތުން. އަދި ކޮބާތޯ އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އެކަނބަލުންގެ ހައްގުތައް ފުރިހަމައިން ހޯދާދިނުމަށްޓަކާ މުޖްތަމަޢުގަ ދަރިން ތަރުބިޔަތު ކުރަން ޖެހޭނީ މި އަސާސްތަކާ މި ހަމަތައް ގަބޫލުކުރާ ބައެއް ގޮތުގަ. ޒަމާނުއްސުރެ އާއިލާތަކުގަ ހިފެހެއްޓިފަ އަޚުލާގީ އިންތަކާ މިންތަކާ އެއްގޮތަށް ދަރިން ތަރުބިޔަތުކޮށްގެންނެއް އެމީހުން ހައްގުތަކެއް ނުލިބޭނެ. އެހެންވީމަ ދަރިންނަށް ރަނގަޅަށް ވިސްނާދިނުމަށްޓަކާ، އެމީހުންގެ ގަބޫލުކުރާ ފިކުރު ވިސްނާދިނުމަށްޓަކާ ދަރިން ތަރުބިޔަތު ކުރަން ޖެހޭނެ ގޮތް އެމީހުންގެ އަމިއްލަ އިބާރާތްތަކުން އެވަނީ ބަޔާންކޮށްފަ. އެބުނަނީ، ދެޖިންސު ހަމަހަމަ ކުރުމުގެ މައްޗަށް ޅަދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ ކޮންމެހެން ވެސް އެކުދިން އާއިލާތަކާ ދުރުކުރަން ޖެހޭ. ވަކިން އެކުދިން ތަރުބިޔަތު ކުރަން ޖެހޭ. ކޮން ބައެއްތޯ ތަރުބިޔަތު ކުރާނެ؟ މުޖްތަމަޢު އެދޭ ގޮތަށް، ތިމަންނަމެން ބޭނުންވާ ގޮތަށް، ތިމަންނަމެން މިގޮވާ ގޮވަޅިތައް ގަބޫލުކުރާ ބައެއް ގޮތުގަ، ތިމަންނަމެންގެ ޝިޢާރުތައް ގަބޫލުކުރާ ބައެއް ގޮތުގަ އެ ދަރިން ތަރުބިޔަތު ކުރަން އެބަޖެހޭ. އޭރުންނޭ ތިމަންމެންނަށް މުޖްތަމަޢުގަ މި ގޮވާ ގޮވަޅިތަކާ މި ތިމަން މި ދަޢުވާ ކުރާ ޝިޢާރު ދަށުގަ ތިމަންމެންނަށް އުޅެވޭނީ. އެފަދަ މުޖްތަމަޢެއް ބިނާކޮށްގެން، އެ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ދަރިން މައިންބަފައިން އަތުން ޖަހާގަނެގެން ގެންގޮސް ނޫނީ މައިންބަފައިން އަތުގަ ތިއްބަސް އެމީހުން ބޭނުންވާ އެއްޗެއް އެކުދިންގެ ސިކުނޑިއަށް ވައްދާ، އެމީހުން ބޭނުންވާ ފިކުރެއް އެކުދިން ބޮލުތެރެއަށް ވައްދާ ދިނުމަށްޓަކައި ކޮންމެހެން ކުރަންޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެން ފެންނާނެ މި ބާވަތުގެ ހަރަކާތްތަކުގެ އަހުލުވެރިން އެންމެ ބޮޑަށް އެމީހުންގެ ހަމަލާތައް އަމާޒު ކުރަނީ ގައުމުތަކުގެ ތަޢުލީމީ މަންހަޖުތަކަށް. އެންމެ ބޮޑަށް ކުޅެން މަސައްކަތް ކުރަނީ އެ ގައުމުތަކުގެ ޅަދަރިންގެ ސިކުނޑިތަކާ އޭގެ މައްޗަށް ތަރުބިޔަތު ކުރަން އެމީހުން ބޭނުންވަނީ. މިއަދު ބައްލަވާ އަޅުގަނޑުމެން ތެރޭގެ ހާލަތު ހިސާބަކީ، މިސާލެއް އަޅުގަނޑުމެން ތަޢުލީމީ މުގައްރަރު ފޮތުގަ ޖަހާއިރުގަ، މިސާލަކަށް ފާތުމާ ރިހަ ކައްކަނީ، ޙަސަނު ވަޑާން ކުރަނީ، މި މިސާލު މުޅިން ގޯސްވާނެ. މި މިސާލު އޮވެގެން ނުވާނެ. އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އެހެން އޮވެގެން ނުވާނެ. އެއީ މުޖްތަމަޢުންނޭ ވަކި މަސައްކަތްތަކެއް ވަކި ޖިންސަކަށް ޚާއްޞަ ކުރަނީ. އެހެން ރަނގަޅު މިސާލަކީ ފާތުމާ ވަޑާން ކުރަނީ، ޙަސަނު ކައްކަނީ. މީ އަސްލު ރަނގަޅު މިސާލެއް. އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އެއްވެސް މީ އަޅުގަނޑު މިދެން ހަމައެކަނި ފޮޓޯއެއް ކުރަހާލާ މިހެން ވޭވޭ ހުރި ކަމުގެ މިސާލެއް ޖަހާލާ، މިހެން މިސާލެއް ޖަހާލާފަ އޮތުން ވެސް އެއީ އެމީހުން ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ނުބައި މެސެޖެއް އެދެނީ. ވަރަށް ނުބައި މެސެޖެއް އެއީ އަޅުގަނޑުމެން ގައުމުގެ ތަޢުލީމީ މުގައްރަރެއްގަ ތަނެއްގަ ފޮތެއްގެ ކަނެއްގަ ވެސް އެފަދަ ފޮޓޯއެއް އިނދެގެން ނުވާނެ. އެފަދަ ނުބައި ސިގްނަލެއް ދަރިންނަށް ދެވިގެން ނުވާނެ. އެއްވެސް ހާލެއްގަ ވަކި މަސައްކަތެއް، ވަކި ޖިންސަކަށް، ވަކި ބާވަތެއް މަސައްކަތެއް، ވަކި ބައެއް އެހެން ދޭހަވާ ފަދަ އެއްވެސް ކަހަލަ އެއްޗެއް މުގައްރަރު އޮވެގެން ނުވާނެ. އެންމެ ޅައިރުން ފެށިގެން މި އަސާސްގެ މައްޗަށް ދަރިން ތަރުބިޔަތު ކުރަން ޖެހޭނެ ކަމަށް އެމީހުން ގަބޫލުކުރަން. އެހެން ވެގެން ތަޢުލީމީ މުގައްރަރުތަކެއް އެމީހުން އަތްބާނަން މަސައްކަތް ކުރަން. އެހެން ވެގެން އެއީ އަޅުގަނޑުމެންގެ ޅަދަރިންގެ ސިކުނޑިތަކަށް އެމީހުން އަތްބާނަން. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންކަމާ ވިސްނާ ފިކުރުކޮށްގެން މި ކަންކަން މައިތިރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރެވެން ހުރި މަސައްކަތެއް ކުރަން. ކުރިން ދެންނެވި ފަދައިން މި ހައްގުތަކާގެން އަންހެން މީހާ ހަށިފޮޅާލީމަ މުޖްތަމަޢުތަކުގަ އަޅާލާނެ ޔާރެއް ނެތް ދަރިންތައް މުޖްތަމަޢަށް ނިކުމެގެން ދިޔަ. ދަރިން ބަލާނެ މީހަކު ނެތް. ބައްޕަ މަސައްކަތުގަ، މަންމަ މަސައްކަތުގަ، ގޭގަ ދަރިން ބަލާނެ މީހަކު ނެތް. އަޅުގަނޑަށް ފެނިގެން ދިޔަ، އަޅުގަނޑުމެންގެ ޢާއިލާތައް ކުރީގަ ވެއްޖާ ބޮޑެތި ޢާއިލާތައް މި ހުންނަނީ. ގޭގަ މަންމަ ހުރޭ، އެމާނައަކީ ދަރިންގެ މާމަ ހުރޭ، ކާފަ ހުރޭ، ބޮޑުދައިތަ ހުރޭ، މިހެން ގޮސް އެތައް ބައިވަރު ބަޔަކު އެކުވެގެން ދިރިއުޅޭ ފެމިލީތަކެއް، ޢާއިލާތަކެއް އޮވެފަ. ޢާއިލާތައް ކުދިވެގެން ގޮސް މަންމަޔާ ބައްޕަޔާ ދަރިފުޅާ. މީ ފަޚުރެއްކަމުގަ ގަބޫލުކުރަން ހުޅަނގު މުޖްތަމަޢުތަކުގަ. އެހެންވީމަ، ބައްޕަ މަސައްކަތަށް ގޮއްސަ، މަންމަ ހަމަ އެއާއެކުގަ މަސައްކަތް އެގަޑީގަ ދިޔާމަ، ދެން ދަރިފުޅު ކީއްތޯ ކުރާނީ؟ ދެން ދަރިފުޅު ބަލާނެ މީހަކު ގޭގަ ނުހުރޭ. ބަލާނެ މީހަކު ނެތިއްޔާ ދެން އަނެއްކާސް މިލަނީ ދަރިން ބަލާ ޚާނާއަކަށް. އެކަހަލަ ޚާނާތަކުގަ އަނެއްކާ ތަރުބިޔަތު މިކުރަނީ ހަމަ ފެމިނިސްޓު. އެއީ މިދެންނެވި ޢާއިލާތަކާ ދުރުން އެމީހުން ތަރުބިޔަތު ކުރުމަކީ. ދެން ބައެއްފަހަރަށް ގޭގަ ކުދިން ބައިތިއްބާ ދިޔާމަ، ދެން ވެގެންދާ ނަތީޖާއަކީ އެ ދަރިންނަށް އަޅާލާނެ މީހަކު ނެތް، ތަރުބިޔަތު ކުރާނެ މީހެއް ނެތް، ގޭގަ ހުންނަ ޓީވީ ޗެނަލްއަކުން، ގޭގަ ހުންނަ ކާޓޫން ޗެނަލްއަކުން، އެމީހުން ތަރުބިޔަތު ވަމުންދަނީ، އެމީހުންނަށް ތަޢުލީމު އުނގަންނާދޭނެ އެއްވެސް ބަޔަކު ނެތް، އެމީހުންނަށް ރަނގަޅު ތަޢުލީމާ އުސޫލުތައް ކިޔާދޭނެ ބަޔަކު ނެތް، ދެމީހުން މަޝްޣޫލު. ދެން ދެމީހުން ތަޅާފޮޅުން. އެއީ ހައްގުތަކުގަ ދެމީހުން އެއްވަރުވީމަ، އެކަކު އަނެކަކަށް ކިޔަމަންތެރިވާން ޖެހޭ މީހަކު ނެތް، އެކަކު އިޙްތިރާމް ކުރަން ޖެހޭ މީހަކު، އެކަކު ގަދަރު ކުރަން ޖެހޭ މީހަކު ނެތް، ޢާއިލާގެ ވެރި މީހަކު ނެތް، ދެމީހުން ހަމަ ހަމަހަމަ. އެ ހާލަތުގަ މި ތަޅާފޮޅުމާ، މި ވާދަވެރިކަމުގެ މި ދެ އުޑިކިބާގެ ތެރޭގަ ހަނާވެ ފަނާވެގެން މިދަނީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ދަރިން، އަޅުގަނޑުމެންގެ ޖީލުތައް، މުޖްތަމަޢުތައް ހަލާކުވެގެން ދިޔަ ފަދައިން. އަޅުގަނޑު މިތާ މި ހިއްސާ ކުރަނީ ހަމަ އެމީހުންގެ ނޫސްތަކުން ފާހަގަކޮށްފަ ހުރި ތަފާތު ހިސާބުތައް. 17 ނޮވެމްބަރު 2014ގަ ނިއުސްވީކުގަ އާއްމުކޮށްފައިވާ ދިރާސާ ބުނާ ގޮތުން، 2013 ވަނަ އަހަރަކީ މިދެންނެވިހެން އެމީހުންގެ ޢާއިލާތައް ވަރަށް ބޮޑަށް ހަލާކުވެ ދަރިން ބިކަވެގެން ދިޔަ އަހަރެއް. އެމެރިކާގަ ދަރިން ބިކަވެގެން ދާ ވާހަކަ މިދައްކަނީ ދިރިއުޅޭނެ ގެއެއް ނެތި ޢާއިލާއިން ވަކިވެގެން މަގުމައްޗަށް ނިކުމެ މަގުމަތިވެފައިވާ ދަރިންގެ ނިސްބަތް، ކުޑަކުދިންގެ ނިސްބަތް ވަރަށް މައްޗަށް ފާހަގަކުރެވޭ ތާރީޚީ ދަރަޖައަކަށް ދިޔަ އަހަރެއްކަމުގަ 2013 ވަނަ އަހަރު ފާހަގަކުރެވޭ. އެގޮތުން އަޅުގަނޑުމެން 2006ގެ ތަފާތު ހިސާބު ބަލާއިރުގަ އެމެރިކާގެ 1.5 މިލިއަން ކުދިން މަގުމަތިވެފައިވޭ. އެ ކުދިން މަގުމަތި ކޮންތާކު މަގުމަތި ދިރިއުޅެނީ؟ އެއްލާފަ ހުންނަ ކާރުތަކާ، ޕާކުތަކާ، މަގުމަތީ ޕޭވްމަންޓްތަކާ، މިހެން ގޮސް މިތާނގަ އުޅެނީ. 1.5 މިލިއަން އޭގެ މާނަޔަކީ ކުޑަކުދިންގެ އާބާދީގެ ކޮންމެ 50 ކުއްޖަކުން އެއް ކުއްޖަކު އުޅެނީ މަގުމަތީގަ 2006ގަ. 2010ގެ ތަފާތު ހިސާބު ބުނާގޮތުން 1.6 މިލިއަން، އެއީ ކޮންމެ 45 ކުއްޖަކުން އެއް ކުއްޖަކު މަގުމަތީގަ އުޅެނީ. އަޅާލާނެ ޔާރެއް ޔާރެއް ނެތި. 2013 ވަނަ އަހަރު ކުއްލިއަކަށް މި އަދަދު މައްޗަށް އަރާން ދިޔަ. އެގޮތުން 2.5 މިލިއަން ކުޑަކުދިން އެމެރިކާގެ މަގުމަތީގަ އުޅެމުންދަނީ ގެދޮރު ނެތި، އަޅާލާނެ ޔާރެއް މަޔަކު ބަފަޔަކު ނެތި. އެމީހުންގެ މައިންބަފައިން އެބަ ތިއްބޭ. އެމީހުން ގެދޮރުވެސް އެބަހުރި. އެކަމަކު އެމީހުން ގެދޮރުން ލިބޭ ރައްކާތެރިކަމެއް ނެތް. އެމީހުން ބައްޕަގެ ފަރާތުން ލިބޭ ހިމާޔަތެއް ނެތް. މައިމީހާގެ ފަރާތުން ލިބޭ ލޯތްބެއް ނެތް. ދެން ކީއްކުރަންތޯ ގެދޮރުގަ ތިބެން؟ ކީއްކުރާ ގެދޮރެއްތޯ އެއީ؟ އެއްވެސް ކަހަލަ ހިމާޔަތާ ރައްކާތެރިކަން ލިބޭ ތަނެއް ނޫން އެއީކީ. އެ ހިސާބުން ފިލައިގެން ދަނީ. 2.5 މިލިއަން އޭގެ މާނައަކީ ކޮންމެ 30 ކުއްޖަކުން އެއް ކުއްޖަކު، އެމެރިކާ ކުޑަކުދިން އާބާދީ ކޮންމެ 30 ކުއްޖަކުން އެއް ކުއްޖަކު މަގުމަތީގަ އުޅެނީ އޭގެ މާނައަކީ. އަޅުގަނޑު މިދައްކަނީ އެފްރިކާގެ ފަޤީރު ޤައުމެއްގަ ކުދިން މަގުމަތީ އުޅޭ ވާހަކައެއް ނޫނޭ މިދައްކަނީ. މިދައްކަނީ ދުނިޔޭގަ ނަމޫނާ ކިޔޭ ތަރައްޤީވެފަ ހުރި ޤައުމުތައް. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ބޭފުޅުން ދެފަހަރުން އެއްފަހަރު ތަރައްޤީވެފައިވާ އެމެރިކާގެ ވާހަކަ ދައްކާއިރުގަ ނަމޫނާ މިސާލު ޖެހޭ އެބުނާ ހުރިހާ ހައްގުތަކެއް ކަށަވަރު ކުރެވިފަ، ކުޑަކުދިން ހައްގުތަކާ، އަންހެނުން ހައްގުތަކާ، ހުރިހާ ހައްގުތަކެއް ކަށަވަރު ކުރެވިފަ ހުރި މުޖްތަމަޢުތައް ނަމޫނާ ޖެހޭ އަޅުގަނޑުމެންގެ މިސްރާބަކަށް އަޅުގަނޑުމެންގެ ދަތުރުކުރަން މިދާ މި މިސްރާބު އަމާޒުކޮށްގެން ބެލުމެއް ކެހުމެއް ނެތި ދިމާލަކަށް ދުއްވަމުންދާ ޤައުމުތަކުގެ ވާހަކަ މިދައްކަނީ. އޭގެ މާނަޔަކީ ބޮޑު އާބާދީއެއް މިއޮތީ މަގުމަތިވެފަ. ބަލާނެ މީހެއް ނެތީމަ، ތަނަވަސްކަން ނެތީމައެއް ނޫން. ދައުލަތުގަ ބަލާނެ ފައިސާ ނެތީމައެއް ނޫން. އެމީހުން ލާރި ނުލިބޭތީއެއް ނޫން. މުޖްތަމަޢުގަ ތަނަވަސްކަން ނެތީމައެއް ނޫން. އެހެންނަމަވެސް، މުޖްތަމަޢުގަ ހައްގުތަކުގަ ވަކާލާތު ކުރެވި، ހައްގުތަކަކީ ތަޅާފޮޅުމެއްކަމުގައިވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް ވާދަކޮށް، ދަރިން މީގެ ތެރޭގަ ހަނާވެ ފަނާވެގެން މިދަނީ، މުޖްތަމަޢު އެއްކޮށް ހަލާކުވެ ޚަރާބުވެގެން މިދަނީ، އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ، އެމީހުންގެ ތަފާތު ހިސާބުތަކުން، އެމީހުންގެ ހާލަތު މެދު ގޮސް ހިސާބު. މިގޮތަށް އަޅުގަނޑު މުޖްތަމަޢު ދާނެ، އަޅުގަނޑުމެން މި ވާދަވެރިކަމާ، މި ސިޔާސަތުގެ ދަށުން އަޅުގަނޑުމެން ހައްގުތަކަށް މަސައްކަތް، އަންހެނުން މިދަންނަވާހެން ޖެންޑަ އީކުއަލިޓީ ތެރޭގަ ފެމިނިޒަމްގެ މި އުސޫލުތަކަށް އަޅުގަނޑު މަސައްކަތް ފަށާފިކަމުގަ ވާނަމަ، އެ ހާލަތުގަ އެމީހުންނަށް އެ ޖެހުނު މުސީބާތް އަޅުގަނޑު މުޖްތަމަޢަށް އަންނާނެ، ކުރިޔާލާ އަޅުގަނޑު ވިސްނާ ފިކުރުކުރަން އެބަޖެހޭ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ފޮޓޯއިން އަޅުގަނޑަށް ފެނިގެން މިދަނީ ހަމަ މިކަހަލަ މަންޒަރެއް. ޅަދަރިން މަގުމަތީގަ ބިކަވެފަ. މީ ސޯމާލިއާއެއް ނޫން. މީ އެފްރިކާގެ މި ފަޤީރު ޤައުމެއް ނޫން. މީ ކުރިން ދެންނެވިހެން އަޅުގަނޑު އެންމެ މިސާލު މި ޖަހާ ހުޅަނގުގެ އެންމެ މަޝްހޫރު ޤައުމުތައް އެމެރިކާގެ ވާހަކަ މި ދައްކަނީ. ދަރިންގެ ވާހަކަ އެހެން ބާއްވާލާފަ އަޅުގަނޑުމެން އަންހެނާގެ ހާލަތަށް ދަމާ ހިނގާ. މި ފިކުރުތަކާ އެކު އަންހެންމީހާ ހަށިފޮޅާލީމަ ދެން އަންހެންމީހާ ކިހިނެއްތޯ ވެގެން މިދިޔައީ. ހުޅަނގު މުޖްތަމަޢުގަ ދެކޭ ގޮތުގަ ކައިވެންޏަކީ ކޮންމެހެން ކުރަންޖެހޭ އެއްޗެއް ނޫން. އެ ކާވެނި ކުރީމަ ބައިވަރު ޚަރަދު ކުރަން، ބައިވަރު ހައްގުތަކެއް އެބައޮވޭ، އެތައް ބައިވަރު ކަންތައް މީހާ ބެދޭ. އެހެންވީމަ ކާވެނި ކުރުމުގެ ވިސްނުމަކީ ރަނގަޅު ވިސްނުމެއް ނޫން. ކޮންމެހެން އަންހެނަކާ އިނދެގެން ކާވެންޏެއް ކުރުމުގެ ބޭނުމެއް ކޮބާތޯ؟ އޭނަޔަކާ މީނައާ ދިމާވާ ގަޑިއެއް ނޯވޭ. އޭނަ ބުނާ ކަމެއް މީނަ ކުރަނީކީ ނޫން. އޭނައާއެކު މީނަ ދިރިއުޅެނީކީ ނޫން. އޭނަގެ ދަރިން ހޯދާކަށް އޭނަ ބޭނުންވަނީކީ ނޫން. ދެން ކޮން އާއިލާއެއްތޯ؟ އެހެންވީމަ ކޮންމެހެން އާއިލާތައް ޚަރާބު ކުރުން އެއީ މަޤްޞަދު ކަމުގަ ވީ ހިނދުގަ ފިރިހެނުންގެ ވިސްނުމެއް ނުހުރޭ. އެމީހުން ބޭނުންވަނީ ޖިންސީ ޣަރީޒާ ފުއްދުން ކަމުގަ ވާނަމަ، އެކަން ފުއްދޭނެ މަގުތައް މާ ޚަރަދު ކުޑަކޮށް މާ ރަނގަޅަށް އެބަހުރޭ. އެ މަގު އެމީހުން ޚިޔާރު ކުރީ. އެތައް ބައިވަރު އަންހެން ކުދިންނާއެކު، ކުންފުނިތަކާ، ކުންފުނިތަކުގެ ވެރިންނާ މި ސަކަރާތެއް ޖަހާ އެގޮތުގައި މަސައްކަތް ކުރަމުންދަނީ. އެހެންވީމަ، އަންހެން މީހާގެ އަސްލު ހަގީގަތުގަ އެއްވެސް ކަހަލަ އަގެއް އެ މުޖްތަމަޢުތަކުގަ ނެތް. އަޅުގަނޑުމެން ވެއްޖާތާ މަންމަގެ ހައިސިއްޔަތުން އަގު، އަނބެއްގެ ހައިސިއްޔަތުން އަގު، އަންހެނަކަށް ވީތީ އޭނަގެ އަގު، އޭނަގެ އަޚުލާގާ ސުލޫކުން އޭނަ އަގު، މީ އެއްވެސް އަގަކީ ހުޅަނގު މުޖްތަމަޢު ގަބޫލުކުރާ އެއްޗެއް. އޭނަގެ ފައިސާ، އެއީ އޭނަ ގަބޫލުކުރާތޯ ޚުދު އަންހެނާއަކީ ވެސް. އަދި ހަމަ އެއާއެކުގަ އޭނަގެ ހަށިގަނޑުގަވާ ޖާޒިބިއްޔަތާ، އޭނަގެ ހަށިގަނޑުގަވާ ރީތިކަން އެއީ އެ މުޖްތަމަޢު އަގަކީ. އޭނަ އެއްކަމުގަ ވާނަމަ، ފައިސާ އެއްކަމުގަ ވާނަމަ، ތިމާޔަކީ ރީތި މީހެއްކަމުގަ ނުވާނަމަ، އެ ހިސާބުން ފެށިގެން އެ މުޖްތަމަޢުގައި އެއްވެސް މީހެއް. ހަމަ އެއާއެކުގަ އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ ހުޅަނގު މުޖްތަމަޢުތަކުގަ ހަށި ވިއްކުމަކީ ހުއްދަ ކުރެވޭ ވިޔަފާރި. ވިޔަފާރިއެއް އެއީ. އެއީ އަޅުގަނޑުމެން ހަލާލު މުދަލެއް ވިއްކުމާ އެއްދަރަޖާގަ މީހުން ގަބޫލު ކުރާ ކަމެއް. އެއަށް ހުއްދަ ދެވޭ. އެއީ ހައްގެއް ގޮތުގަ ވަކާލާތު ކުރޭ ކަމެއް އެއީ. މި ހައްގުތައް އަޅުގަނޑު، މި ހައްގުތައް ނުވާ މިކަންކަން އަޅުގަނޑު މުޖްތަމަޢުތަކަށް އަންނާނެ، އަޅުގަނޑު ފަހަރެއްގަ ސީކޮށްގެން ނުވާނެ އެކަންކަން ނާންނާނެކޭ. ކުރިން ދެންނެވި ފަދައިން މި ހަރަކާތްތަކުގަ އިމެއް ނޯންނާނެ. އެއްވެސް އިމެއް ނޯންނާނެ. ޝަރުޢީ އެއްވެސް އިމެއް ނޯންނާނެ. ވަކި އެއްޗެއް އޮތީ، ވަކި ނައްސެއް އޮތީ، އާޔަތެއް އޮތީ އެމީހުން ނުހުއްޓޭނެ. އެމީހުން ދާނީ ހަމަ އެމީހުންގެ އިސްމީހުން އެދާ ދިމާލަށް އެމީހުންގެ ފިކުރުގަ އެމީހުން ކުރިޔަށްދާނެ. އެހެން އެއީ ޚިދުމަތެއް ގޮތުގަ، ހަށިވިއްކުމަކީ ޚިދުމަތެއް ގޮތުގަ ހުއްދަ ކުރެވޭ ވިޔަފާރިއެއް ގޮތުގަ އެމީހުން ބަލާގެންފާނެ. މިތާނގަ މި ޒިކުރު ކުރެވެނީ ދިރާސާއެއް، ހަމަ އެމެރިކާ ކުރެވިފަ ދިރާސާއެއް. މި އަންހެނާގެ އަގު އެމީހުން ބަލާގަންނަ ގޮތް. އޭނާގެ އަސްލު ވެލިއުއަކީ ކޮބާތޯ؟ އެ މުޖްތަމަޢުގަ އަންހެނާ އަގު ކުރެވެނީ ކިހިނެއްތޯ؟ 33% މީހުން ބުނާ ގޮތުގަ ފިރިހެނާގެ އެންމެ ރަނގަޅު ޚާއްޞަ ކަމަކީ އޭނާގެ އަމާނާތްތެރިކަމާ، އޭނާގެ އަޚުލާޤު. އެންމެ ފިރިހެން މީހާ އަގު ކުރެވެނީ އޭނާގެ އަޚުލާޤާ އަމާނާތްތެރިކަން. އަންހެން މީހާ ކޮން ސިފައެއްތޯ؟ އަންހެން މީހާ މުޖްތަމަޢު އަގު ކުރެވެނީ ކިހިނެއްތޯ؟ 35% މީހުން ބުނާ ގޮތުގަ، މި ސަރވޭގެ ބައިވެރިވި 35% މީހުން ބުނާ ގޮތުގަ އަންހެނާގެ އެންމެ ޚާއްޞަ ކަމަކީ އޭނާގެ އަގަކީ އޭނާގެ ބޭރުފުށުން ފެންނަން ހުންނަ ލޫޅާފަތިކަން. އެހެން އަޅުގަނޑު ދެންނެވީ، އޭނާގެ މާލީ ތަނަވަސްކަމެއް ނެތިއްޔާ، އޭނާގެ ލޫޅާފަތިކަމެއް ނެތިއްޔާ، އޭނާއަކީ ބޭކާރު މީހެއް. އެހެންވީމަ މި ހިސާބުން ފެށިގެން ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އަންހެން މީހާއަކީ އެ މުޖްތަމަޢުގަ އިންސާނެއްގެ ހައިސިއްޔަތަކުން ނޫން ދެކެވެނީކީ. މީހެއްގެ ހައިސިއްޔަތަކުން ނޫން ދެކެވެނީކީ. އެމީހުންގެ ޖިންސީ ޣަރީޒާ ފުއްދަން ބޭނުން ކުރެވޭ އާލަތެއް ގޮތުގަ އަންހެން މީހާ މެދު ގަބޫލު ކުރެވެނީ. މިއަދު އަޅުގަނޑުމެން މުޖްތަމަޢުތަކުގަ އައިސް ބައެއް މީހުން ވަރަށް ގިނަ އަޑުލާފަ ދައްކާ ވާހަކައެއް އެއީ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުގަ އެގޮތަށް ގަބޫލު ކުރެވޭ ވާހަކަ. ފަހަރެއްގަ އެހެނެއް ނޫން. އަޅުގަނޑު މުޖްތަމަޢުތަކު ނޫން އެހެން ގަބޫލު ކުރެވެނީކީ. ހުޅަނގު މުޖްތަމަޢުތަކުގަ އަންހެން މީހާގެ އަގަކީ މިދެންނެވި ބޭނުމެއް ފުއްދޭ ފަދަ ހާލަތެއް އޭނަގެ ނެތްކަމުގަ ވާނަމަ، އޭނަގެ މާލީ ތަނަވަސްކަމެއް ނެތްކަމުގަ ވާނަމަ، އޭނައަކީ ބޭރުފުށުން ރީތި ޒީނަތްތެރި މީހެއްކަމުގަ ނުވާކަމުގަ ވާނަމަ، އޭނައަކީ އެއްވެސް އަގެއް ހުރި މީހެއް ނޫން. އިންސާނެއްގެ ގޮތަކުން ނޫން އެ މުޖްތަމަޢުތަކުގަ އަންހެނުންނާ މުޢާމަލާތް ކުރެވެނީ. މިގޮތަށް އެ މުޖްތަމަޢު ގަބޫލު ކުރެވޭ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އަންހެން މީހާގެ ބޭނުން ނާޖާއިޒު ގޮތުގަ ބޭނުން ކުރެވުން ދިޔަ. ވިޔަފާރިވެރިންގެ މުދާ އިޝްތިހާރު ކުރުމަށް އެކަނބަލުންގެ ހަށިގަނޑު ބޭނުން ކުރެވުން ދިޔަ. އެކަނބަލުންގެ ޒީނަތްތެރިކަން ބޭނުން ކުރެވުން ދިޔަ. އަޅުގަނޑުމެން މި މުޖްތަމަޢުގަ އެކަންކަން ފެންނަމުން މިދަނީ. އެ ކޮންމެ ބާވަތެއްގެ މުދަލެއް ވެސް އިޝްތިހާރު ކުރުމަށްޓަކާ އެކަނބަލުން ބޭނުން ކުރެވެނީ. އެއީ އެކަނބަލުން މަސައްކަތް ކުރާ މަސައްކަތެއްކަމުގަ ވިޔަސް އަދި ނުވިޔަސް، އެމީހުން އިއްޒަތާ ކަރާމަތަށް އެއާ ގުޅުން ހުއްޓަސް ނެތަސް، މީހުންގެ ސަމާލުކަން ލިބޭ ފަދަ ނިވާކަން ކުޑަ ހެދުމެއްގަ އެއްޗެއް އިޝްތިހާރު ކުރާ އަންހެން މީހާ ނެރުން. މީ އޭނަގެ އިއްޒަތްތޯ؟ އެއީ މިދެންނެވި ވާހަކައިގަ އަޅުގަނޑު މުޖްތަމަޢު އެކަންކަން މިހާރު މިދަނީ ފެންނަމުން. ހަމަ އެހެންމެ އެ މުޖްތަމަޢުތަކުގަ އަންހެން މީހާގެ އަގަކީ އޭނަގެ ލޫޅާފަތިކަން ކަމުގަ ވީމަ، އޭނަގެ ރީތިކަމާ ޒީނަތްތެރިކަން ކަމުގަ ވީމަ، އެ ހިސާބުން ފެށިގެން ސިފަ ހުތުރު މީހާ ލަދުގަންނަން ފެށި. އޭނަގެ އަގެއް ނެތްކަމަށް އޭނަ ގަބޫލު ކުރޭ. ޚުދު އޭނަގެ ހަށިގަނޑާ މެދުގަ އޭނަ ލަދުވެތިވާން ފެށި. އެހެން އަޅުގަނޑު ފެންނަ ވަރަށް ގިނަ އެ މުޖްތަމަޢުތަކުގަ ޕްލާސްޓިކް ސާޖަރީތައް ހެދުން ގިނަވެފަ ވާތަން. ބޭނުންވާ ގޮތަކަށް ބޭނުންވާ ބައްޓަމެއް ނުހުރީމަ، އެ މުޖްތަމަޢުގަ އޭނައަށް ސަމާލުވާ މީހަކު، އޭނައަށް އަޅާލާ މީހަކު ނެތް. މައެއްގެ ހައިސިއްޔަތުން އޭނައަށް އަޅައެއް ނުލެވޭ. އަނބެއްގެ ހައިސިއްޔަތުން އޭނައަކަށް އަޅައެއް ނުލެވޭ. އުޚްތެއްގެ ހައިސިއްޔަތުން އޭނައަކަށް އަޅައެއް ނުލެވޭ. އޭނައަކީ އިޙްތިރާމާ ޤަދަރު ކުރެވޭ މީހެއް ނޫން. އޭނަގެ ހަމައެކަނި ހައިސިއްޔަތަކީ މުދަލާ، އޭނަގެ ރީތިކަން. އޭނަ އަތުގަ މުދަލެއް ނެތް. އޭނައަކީ ރީތި މީހެއް ނޫން. އެހެންވެއްޖެ ކޮން އަގެއްތޯ މުޖްތަމަޢުގަ އޮންނާނެ؟ އެހެންވެ ދެން އޭނަ މި ޖެހެނީ ޑޮކްޓަރުންނަށް ގާތަށް ގޮސްގެން ކޮންމެސް ކަހަލަ ސާޖަރީ ހަދަން. ކުލަ ބަދަލު ކުރަން. އިސްތަށި ކުލަ ބަދަލު ކުރަން، ހަމުގެ ކުލަ ބަދަލު ކުރަން، އޭނަގެ ބައްޓަން ރީތި ކުރަން. މީ މަސައްކަތެއް. އޭގެ ސަބަބުން މީހުންނަށް އަންނަ ނަފްސާނީ ނުތަނަވަސްކަމާ މި ހަނގުރާމައިގެ އެތެރޭގަ، އޭނަގެ ބޭރާ އެތެރެއާ ދޭތެރޭ ކުރާ ހަނގުރާމައިގެ ތެރޭގަ، އޭގެ ތެރެއިން ގިނަ މީހުން އުޅެމުން މިދަނީ. އޭގެ ސަބަބުން އެންމެ ފަހުން މީހާ ދަންޖެހި މަރުވާ ހިސާބަށް އޭނަގެ ހާލަތު އެބަދޭ. އެހެންވީމަ، އޭނާގެ އަގަކީ ޚުދު އޭނާ ގަބޫލުކުރާ ގޮތުގަ ވެސް ފިރިހެނުން އަޅައިގަންނަ ކަހަލަ ސިފައެއް ހުރުން. އެއީ މުޖްތަމަޢުގަ އިންސާނާ އަގު ކުރެވޭ ގޮތަކީ. އިންސާނާ އަންހެން މީހާއަކީ ޖިންސީ ޣަރީޒާ ފުއްދުމުގެ އާލަތެއް ގޮތުގައި މުޖްތަމަޢުތަކުގަ އަންހެން މީހާ އަގު ކުރެވެން ފެށީމަ، އޭނާގެ އަގަކީ، އޭނާގެ ވެލިއުއަކީ އެއީކަމުގައި މުޖްތަމަޢު ގަބޫލު ކުރެވެން ފެށީމަ، ދެން ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ. ޔޫރަޕިއަން ޔޫނިއަންގެ އަސާސީ ހައްގުތަކާ ބެހޭ އިދާރާ އެމީހުން ޚާއްޞަކޮށްފައިވާ މި ރިޕޯޓެއް ބުނާ ގޮތުގަ، މިތާ ބުނެފައިވަނީ އަންހެން މީހާ ދެކޮޅަށް އަނިޔާވެރިކަމާ ހަރުކަށި ކަންތައް ހިނގަމުންދަނީ ކޮންތާކުތޯ؟ ހުރިހާ ތާކު ހުރިހާ ވަގުތެއް، ހުރިހާ ތާކު ހުރިހާ ވަގުތެއްގަ އަންހެން މީހާ އަނިޔާ ކުރަނީ. މީ އެ މިނިވަންކަން ހޯދާފައި ހުރި މުޖްތަމަޢުތައް. މީ އެ މުޖްތަމަޢުގަ އަންހެން މީހާގެ ހާލަތަކީ. އަޅުގަނޑުމެން ކަމެއް ހިފަހައްޓައިގެން ނޫން، އެ ހުރިހާ ކަމެއް މީހުން ތެރޭގަ ދުވެފަ އިންއިރުގަ ވެސް. ހަމައެހެންމެ ޔޫއެންގެ މި އަލިފްދާލުގެ ނޫސް އެޖެންސީން އާއްމުކޮށްފައިވާ ނޫހެއް ބުނާ ގޮތުގައި 3 މޭ 2017ގަ ގިނަ އަންހެނުން، ދަތުރުފަތުރު ކުރާ އަންހެނުންގެ ތެރެއިން ގިނަ އަންހެނުންނަށް އެމީހުން ދަތުރުފަތުރު ކުރާ ވަސީލަތްތަކުގަ ޖިންސީ ފުރައްސާރަ ކުރޭ. ބަހާއި، ޓްރޭނާ، އަދި އެނޫން ވެސް ތަފާތު ވަސީލަތްތައް، ކާރުތަކާ އެނޫން އެއްޗެހީގަ ޖިންސީ ފުރައްސާރަ ކުރެވޭ. އޭގެ ތެރެއިން ގިނަ މީހުން. އަދި ހިސާބުން ފުދެނިކޮށް އެ އަދަދު އެތައް ގުނައަކަށް އިތުރުވަމުން މަތިވަމުން ގޮއްސަ. 17 އޭޕްރީލް 2015ގަ ފްރާންސް 24ގަ ކިޔާ ނޫހެއްގަ އާއްމުކޮށްފައިވާ ރިޕޯޓެއް ބުނާ ގޮތުން ވެއްޖެއްޔާ، ޕަބްލިކް ޓްރާންސްޕޯޓުގަ ދަތުރުކުރާ 100%، މާނައަކީ 100% އަންހެނުންނަށް ޖިންސީ ފުރައްސާރަ ކުރޭ ކަމުގަ ބުނެފައި. ފަހަރެއްގަ ބުނެވިދާނެ މި މުއާދަލާއަކީ ނޫން، މި މީނަކީ ތަންކޮޅެއް އިތުރު ކުރެވިފަ މީނަކީ. އެހެންވެސް މީ އެމީހުން ސުވާލު އުފައްދާ އެ ދަރަޖަ 100%، މާނައަކީ ކޮންމެ އަންހެނަކަސް ކުރެވޭ. ކޮންމެ އަންހެނަކަސް. ކޮބާތޯ ރައްކާތެރިކަން؟ ބަހަށް އެރި ރައްކާތެރިކަމެއް ނެތް. މަތިންދާ ބޯޓު ރައްކާތެރިކަމެއް ނެތް. ކާރަށް އެރި، ޓެކްސީއަށް އެރި ރައްކާތެރިކަމެއް ނެތް. ތަނަކަށް އޭނަ ގޮސް، މި އެއްޗެއްގަ ހާޖަތެއް ފުއްދުމަށްޓަކާ އޭނަ ދަތުރުކޮށް ބައިސްކަލު ދެން ރައްކާތެރިކަމެއް، ސައިކަލު ދެން ރައްކާތެރިކަމެއް ނެތް. އޭނަ ގަނޑެ ގެ ގިނދެވޭ އޭނަ މަސައްކަތް ކުރަން އެބަޖެހޭ. އޭނަ ނިކުންނަން އެބަޖެހޭ ހުރިހާ ތާކަށް. އެހެންވީމަ، މީ އެ މުޖްތަމަޢުތަކުގަ ހާލަތު ހުރި ގޮތަކީ. ހަމައެހެންމެ ބައެއް ތަފާތު ހިސާބު ދައްކާ ގޮތުން އެމެރިކާގެ މެޑިކަލް ދާއިރާގަ ކިޔަވާ ކުދިންގެ ދެބައިކުޅަ އެއްބައި ކުދިންނަށް ޖިންސީ ގޯނާ ކުރޭ. މި ދަރިވަރު މި ކިޔަވައިދޭ ތަންތަނުގަ ވާހަކަ. ޓްރާންސްޕޯޓް ކިޔަވައިދޭ ތަންތަނުގަ މި ގޯނާ ކުރުމާ ފުރައްސާރަ އެމީހުންގެ ތެރޭގަ އޮތް ހާލަތަކީ. ކިޔަވައިދޭ ދަރިވަރުންގެ ތެރޭގަ ހިނގާ ވާހަކަ މި ދައްކަނީ. ބައެއް ތަފާތު ހިސާބު ދައްކާ ގޮތުން ޔޫކޭ ކިޔަވައިގެން ނިކުންނަ ކުދިންގެ ދެބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ ކުދިންނަށް ޖިންސީ ފުރައްސާރަ ކުރޭ. ދެބައިކުޅަ އެއްބައި. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ޖިންސީ ފުރައްސާރައެއް ކަމުގަ ބެލެވޭ ކަންކަން އެމީހުންގެ މުޖްތަމަޢުގައި ޖިންސީ ފުރައްސާރައެއް ކަމުގަ ނުވެސް ވާނެ. މިތާނގަ ޖިންސީ ފުރައްސާރައެއް ކަމުގަ އެމީހުން އެ ސިފަ ކުރެވެނީ އެމީހުން ބޭނުން ނުވާ ބާވަތުގެ ޖިންސީ ފުރައްސާރަ. އޭގެ މާނައަކީ އެ އަންހެން ކުއްޖަކު ލައިކް ނުވާ ޒާތުގެ، އޭނަ ގަޔާނުވާ ޒާތުގެ ކަމެއް ވެއްޖެ އެ މި މާނަ ކުރެވެނީ. އަދި ކޮބާތޯ އަޅުގަނޑުމެން އިސްލާމް މިންގަނޑު އެކަން ކުރާކަން ވެއްޖާ ކިހާ ބައިވަރު ކަންތައްތަކެއް ހިނގާނެތޯ، ކިހާ ބައިވަރު ކަންތައްތަކެއް ރިޕޯޓް ނުކުރެވި ހުންނާނެތޯ. މަސައްކަތުގެ މާހައުލަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ، މަސައްކަތުގެ މާހައުލުގަ މަސައްކަތް ކުރާ އިނގިރޭސިވިލާތުގަ، މަސައްކަތުގެ މާހައުލުގަ މަސައްކަތް ކުރާ ކޮންމެ ހަތަރު އަންހެނަކުން އެކަކު އޭނަގެ އޮފީހުގަ މީހަކާއެކު ޖިންސީ ގުޅުން ހިންގާ. ބޮސް އަދި އެނޫންވެސް އޮފީހުގެ އެތައް ބައިވަރު ފަރާތްތަކާ އެއްކޮށް. މީ މަސައްކަތު މާހައުލު. ކޮބާތޯ ރައްކާތެރިކަން؟ ކޮބާތޯ މިނިވަންކަން؟ ކޮބާތޯ ހައްގުތައް؟ ދެން ތީގެ ތެރެއިން ބޭފުޅަކު ވިދާޅުވެދާނެ، ކޮބާހޭ އެމީހުންގެ ފިރިމީހާ؟ ކޮބާހޭ އެމީހުންގެ މައިންބަފައި؟ ކޮބާހޭ އޭނާގެ ބައްޕަ؟ ބަލަ، ބައްޕައަށް އެއްވެސް ބާރެއް ނެތްކަން އޭނާ ކުރިން ބުނެފައިވަނީ. ކޮބާހޭ އޭނާގެ ފިރިހެން ދަރިފުޅު؟ ބަލަ، ފިރިހެން ދަރިފުޅުގެ އޭނާގެ ބާރެއް ނޯންނާނެ. އޭނާ ދާކަށް ބައްޕައެއް ނޯންނާނެ. އޭނާ ދާކަށް ފިރިއެއް ނޯންނާނެ. އޭނާ ދާކަށް އޭނާގެ އަޚެއް ވެސް ނޯންނާނެ. އޭނާ ދާކަށް އޭނާގެ ފިރިހެން ދަރިއެއް ނޯންނާނެ. އޭނައަކީ މިނިވަނެއް. އެއީ މިނިވަން ކުރެވިފައިވާ މިނިވަން އަންހެނެއް އޭނައަކީ. އެކަމަކު ކޮންތާކުތޯ އޭނަ ދާނީ؟ ކާކުތޯ އޭނަ ޚަރަދު ކުރާނީ؟ އޭނަ ދައްކަން، އޭނަ މުޖްތަމަޢަށް ދައްކާފަ ތިމަންނައަކީ މިނިވަނެއް. ދެން ވިދާޅު ކޮބާތޯ ގާނޫނުތައް، ކޮބާތޯ ގަވާއިދުތައް، ކޮބާތޯ ރައްޔިތުން މަޖިލީހުގެ މީހުން؟ ބައްލަވާ، ރައްޔިތުން މަޖިލީހުގަ އަންހެން މީހާ ފުރައްސާރަ އެބަ ކުރޭ، ޖިންސީ ފުރައްސާރަ އެބަ ކުރޭ މުޖްތަމަޢުތައް. ދާނެ އެއްވެސް ތަނެއް ނެތް. ސަލާމް ވާނެ އެއްވެސް މަގެއް ނެތް. މަސައްކަތު މާހައުލަށް ނަޒަރު ހިންގާލާއިރުގަ ދެބައިކުޅަ އެއްބައި މުވައްޒަފުން، ގިނަ މުވައްޒަފުންނަށް އިނގިރޭސިވިލާތުގަ ޖިންސީ ފުރައްސާރަ ކުރޭ ކަމުގަ. ދެބައިކުޅަ އެއްބައި ގިނަ މުވައްޒަފުންނަށް ޖިންސީ ފުރައްސާރަ ކުރޭ ކަމުގަ އިނގިރޭސިވިލާތުގެ ތަފާތު ހިސާބުތަކުން އެބަ ދައްކާ. ހަމައެހެންމެ ސިއްހީ ދާއިރާގަ، ސިއްހީ ދާއިރާގަ ނަރުހުންނާ ޑޮކްޓަރުންނާ ދޭތެރޭގަ މި އޮންނަ މުއާމަލާތްތަކުގެ ތެރޭގަ އެމެރިކާގަ 70% އަންހެނުންނަށް ސިއްހީ ދާއިރާގަ ޖިންސީ ފުރައްސާރަ ކުރޭ. ބައެއް ހާލަތްތައް ހުރި ކިހާ ހިސާބަކަށްތޯ؟ ޞަރީޙަކޮށް އަންހެން މުވައްޒަފުން ގާތުގަ އެފަދަ ފާޙިޝް ޢަމަލު ހިންގުމަށްޓަކާ ފިރިހެނުން އެބަ އެދޭ. މީ ބައްލަވާ ޑިސްކޯ ކްލަބްތަކާ، އަދި އަޅުގަނޑު ނުދައްކަމޭ އިނގޭތޯ ނަށާ ތަންތަނު ވާހަކަ، ޑިސްކޯ ކްލަބްތަކާ، އަދި ހަށިވިއްކާ ތަންތަނު ވާހަކަ ނޫން މި ދައްކަނީ. މި ދައްކަނީ އިންސާނީ ޚިދުމަތެއް ގޮތުގަ މާނަކުރެވޭ ޑޮކްޓަރީ ޞިއްޙީ ދާއިރާގެ ވާހަކަ. މި ދަރަޖާގެ އެމީހުން ތެރޭ މިކަންކަން ހުރި. އެހެންވެ މީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަންޖެހޭ މި ދަރަޖައަށް އަޅުގަނޑުމެން ދާން ބޭނުންތޯ؟ ރެސްޓޯރެންޓްތަކަށް ބަލާލާއިރުގަ، ރެސްޓޯރެންޓްތަކުގަ މަސައްކަތް ކުރާ އަންހެން ކަނބަލުން މުޒާހަރާތައް ބާއްވާ، ދައުލަތުގެ އެމެރިކާގެ ސަރުކާރުގެ ފަރާތްތަކުން އެމީހުންނާ މެދުގަ މިކުރެވޭ ޖިންސީ ފުރައްސާރަތަކުން އެމީހުން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން، ސަރުކާރުގެ އަތްތަކުން ބާރު އެޅުމަށް އެމީހުން މުޒާހަރާ ކޮށްފަވޭ. އެ މަސައްކަތް ކޮށްދިނުމަށް އެދިފަވޭ. އެގޮތުން އެމީހުން މުޒާހަރާގަ އުފުލި ޝިޢާރެއްކަމުގަ ބުނެވޭ، އަހަރެންނަކީ މެނޫގަ ހިމެނޭ އެއްޗެއް ނޫނޭ. އަސްލަކީ މީހާ އެ ރެސްޓޯރެންޓަށް އަންނަނީ އެ ރެސްޓޯރެންޓްތަކުން ދެވޭ ކާއެއްޗިހި ކާން އެއްޗިހި ބޯން. އެ ޚިދުމަތް ދޭން ހުންނަ ކުއްޖާ އެއީކީ މެނޫގަ ހިމެނޭ ކުއްޖެއް ނޫން. އެކަމަކު އެހެން ނޫން ވަނީކީ. އެތަނަށްދާ ފިރިހެނުންނަށް އެތަނަށްދާ މީހުންނަށް މި ވަނީ ކާއެއްޗީގެ ލިސްޓުގެ ތެރޭގަ އެތާނގަ ޚިދުމަތްކުރާ އަންހެން ކުއްޖާސް މިވަނީ. މި މިކަން ވާގޮތް. އަދި ކޮބާތޯ ބައެއްފަހަރަށް އެ ރެސްޓޯރެންޓްތަކުގެ އޯނަރުންނާ މީސްމީހުން އެތާނގަ މަސައްކަތްކުރާ އަންހެން މުވައްޒަފުން ކައިރިން ހަމަ ސާފުކޮށް ޞަރީޙަކޮށް އެފަދަ ފާޙިޝް ކަންތައްތަކަށް އެދިފަވޭ. އަދި އޭގެ އިތުރުން އެއަށްވުރެ މާ ރަނގަޅު މީހުން އެފަދަ ކަންކަމަށް ނޭދުނަސް ޚިދުމަތަށް އަންނައިރުގަ މީހުން އަޅައިގަންނަ ފަދަ ނިވާކަން ކުޑަ ހެދުން ލުމަށް އެމީހުންގެ އަންހެން މުވައްޒަފުން އެބަ އަންގާ. އެމީހުންގެ ވިޔަފާރި ކުރިއެރުމަށްޓަކާ، ގިނަ މީހުން ކަސްޓަމަރުން ގިނަ އައުމަށްޓަކާ، އަބަދުވެސް އެތާނގަ ފިރިހެނުން މި ސައިބޯން ކާން ކޮފީ ބޯން ތިބުމަށްޓަކާ. މީ އެ މުޖްތަމަޢުތަކުގަ މިދެންނެވިހެން ހަށިފޮޅާލީމަ އަންހެނުން ލިބިފައިވާ އަނިޔާތަކެއް. ބައިވަރު ވާހަކަ އަޅުގަނޑަށް ދެއްކިދާނެ. އަޅުގަނޑު ހަމަ ޚުލާޞާކޮށް ބައެއް ތަފާސް ހިސާބު ދަންނަވާލަން. ގެވެށި އަނިޔާ ފްރާންސްގަ، ގެވެށި އަނިޔާގެ ހާލަތްތަކަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރުގަ، އެ ގައުމަކީ ވިލާތުގަ އެންމެ ގިނައިން ގެވެށި އަނިޔާ ކުރޭ ގައުމު ކަމުގަވޭ. އޭގެ ތެރެއިން ކޮންމެ އަހަރަކު 18 އަހަރާ 75 އަހަރާ ދެމެދުގެ 219,000 އަންހެނުން ގެވެށި އަނިޔާގެ އެކި ވައްތަރުގެ ހާނި ކުރިމަތިލާން ޖެހޭ ކަމަށް އެމީހުން ކަމާބެހޭ އިދާރާތަކުން ފާޅުކޮށްފައި. އެކަމަކު މީގެ ތެރެއިން ރިޕޯޓް ކުރަނީ އެންމެ 20% މީހުން. ރިޕޯޓް ކުރޭ ގެވެށި އަނިޔާ މާނަ ގޭގެ ތެރޭގަ ހިނގާ އަނިޔާތައް މީގަ އަޅުގަނޑުމެން ގެވެށި އަނިޔާ މާނަ ކުރާ ގޮތަކަށް ނޫން އެމީހުން މާނަ ކުރަނީސް. އެމީހުން ތެރޭ ގެވެށި ގުޅުމަކުން ގުޅިފައިވާ މީހުން މާނަ ކުރޭނީ ދެމަފިރިން ކަމުގަވެސް އަދި ވަރިކޮށްފަ ހުއްޓަސް. އަދި ކޮބާތޯ ލޯބީ ގޮތުން ނުވަތަ އެނޫންވެސް ގޮތަކުން ގުޅިފައިވާ މީސްމީހުން ވެސް އެއީ ހަމަ މި އަނިޔާގެ ތެރޭގަ، މި ގުޅުމުގެ ތެރޭގަ ހިމެނޭ މީސްމީހުން. ޝަރުޢީ ގޮތުން ހުއްދަޔަސް އަދި ޙަރާމަސް. ފްރާންސްގެ ގެވެށި އަނިޔާގެ ހިސާބުތަކަށް ބަލާލާއިރުގަ ކޮންމެ ތިން ދުވަހަކުން އަންހެނަކު ފިރިމީހާ ނުވަތަ ކައިވެނި ނުކޮށް އެކު އުޅޭ ފިރިހެނާ ގާތުން މަރުވޭ. ތިން ދުވަހަކުން އަންހެނަކު ފިރިމީހާ ގާތުން ކައިވެނި ނުކޮށް އޭނަގެ ލޯބިވެރިޔާ ކިޔަނީ މަރުވޭ މިއެނގެނީ އެއީ ލޯބިވެރިޔާ ނޫންކަން. އަންހެން ފިރިހެނުންގެ މަކަރާ ހީލަތުގެ ސަބަބުން އަންހެން މީހާ ޖައްސަމުންދާ ދަންތުރަތައް މި އަންހެން ބޭފުޅުންނަށް ބައެއްފަހަރަށް ހީފުޅުވަނީ ތިމަންމެން ދެކެ ލޯބިވާ ތިމަން ހައްގުތައް ދޭށޭ އުޅެނީ. ފަހަރެއްގަ އެހެނެއް ނޫން. ކޮންމެ ތިން ދުވަހަކުން އެކެއްގެ ވާހަކަ މިދައްކަނީ. ކޮވިޑް 19އާ ގުޅިގެން ފާއިތުވި މާޗް މަހު ގެވެށި އަނިޔާ ރިޕޯޓް ކުރާ މިންވަރު 30% އިތުރުވެފައިވާ ކަމަށް މި ރިޕޯޓްތަކުން ދައްކާ. އެމެރިކާ ގެވެށި އަނިޔާ އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރުގަ، އެމެރިކާ ގެވެށި އަނިޔާއާ މި އަނިޔާއާ ބައިވެރިޔާގެ ފަރާތުން ކުރާ އަނިޔާ. އޭގެ މާނައަކީ ފިރިމީހާ ނުވަތަ އޭނާއެކު އާއިލާ ހޭދަކުރަމުންދާ މީހެއްގެ ސަބަބުން ނޫނީ ހަމަ އެދުނު ވެސް އޭނާގެ ހަޔާތުގެ މި ޝަރީއަތާ ޚިލާފަށް އޭނަ ގުޅުން ހިންގާ އޭނާގެ ބައިވެރި މީހާގެ ފަރާތުން ކުރާ އަނިޔާތައް އެންމެ ބޮޑަށް ކުރިމަތިވާނީ 18 އަހަރާ 34 އަހަރާ ދެމެދުގެ އަންހެނުންނަށް. އެމެރިކާ ކޮންމެ 10 އަންހެނެއްގެ ތެރެއިން ތިން އަންހެނަކަށް ފިރިމީހާ ނުވަތަ ކައިވެނިން ބޭރުގަ ގުޅުން ބާއްވާ ނުވަތަ ބޭއްވި މީހާގެ ފަރާތުން ޖިންސީ ހާނިކަޔާއި ގެވެށި އަނިޔާގެ ވައްތަރުތައް އެކި ފާޑުގެ އަނިޔާތައް ކުރިމަތިވެފައި. ގެވެށި އަނިޔާ ކުރިމަތިވާ އަންހެނުންގެ 15% ބޮޑެތި ނުރައްކާތެރި ހާނިކަތަކާ ކުރިމަތިލާން ޖެހިފައި. އޭގެ ތެރޭ ގުނަވަންތައް ބިންދުމާ، މި ތަންތަން ފަޅާ ޚަރާބު ކުރުމާ، މީހާ ގުނަވަންތައް ގެއްލުވާލުމާ، ލޯ ޖެހިޖެހިން ދުއްވާލުމާ، މިކަހަލަ ބޮޑެތި އަނިޔާތަކާ ކުރިމަތިލާން ޖެހިފަ. ހަމައެހެންމެ މި އޮންލައިންކޮށް ކުރޭ މުއާމަލާތްތައް އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނާ މި ހިންގާ އޮންލައިން ގުޅުންތަކުގެ ތެރޭގަ އެކި އެކި މި ގޯނާތައް ކުރެވިފައި އެބަހުރި. އޮންލައިންކޮށް އެތައްބައިވަރު މަލާމާތާ ފުރައްސާރަ ކުރެވޭ، ޖިންސީ ގޮތުން އެތައްބައިވަރު ބަހުގެ ހަމަލާތައް ދެވިފަ އެބަހުރި. އެއީ ކޮންމެ ހަތަރު އަންހެން ކުދިންގެ ތެރެއިން އެއްކުއްޖަކަށް އެ މުއާމަލާތްތައް ކުރާ، މާނައަކީ ޑޭޓް ކުރާ ކޮންމެ ހަތަރު އަންހެން ކުދިން ތެރެއިން އެއްކުއްޖަކަށް ޖިންސީ ގޮތުން ގޯނާ ކުރެވޭ، ޖިންސީ ފުރައްސާރަ ކުރެވޭ ބަހުގެ ގޮތުން އެމެރިކާ. 11 އަހަރާ 17 އަހަރާ ދެމެދުގެ ކޮންމެ ފަސް ކުދިންގެ ތެރެއިން އެއްކުއްޖަކަށް ޖިންސީ އަނިޔާވެރިކަމާ ގެވެށި އަނިޔާއާ އެންމެ ފުރަތަމަ ތަޖުރިބާ ކުރެވިފައިވަނީ އެކުދިން ކައިވެނިކޮށް ޒިނޭ ކުރުމަށް އެކު އުޅޭ ފިރިހެން ކުދިންގެ ފަރާތުން. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ، އެކުދިން އަމިއްލަ ރައްކާތެރިކަން ނަގަން ޖެހޭނެ، އެކުދިންގެ ރައްކާތެރިކަން، އެކުދިން މައިންބަފައިން ބަލަން ޖެހޭނެ. އިނގިރޭސިވިލާތުގެ މި ހާލަތަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރުގަ، އެ ގައުމުގެ އަންހެނުންގެ ތެރެއިން އުމުރުން 40 އަހަރާ 74 އަހަރާ ދެމެދުގެ، 74 އަހަރާ ދެމެދުގެ 1.6 މިލިއަން މީހުންނަށް މާޗް މަހުގެ، އެއީ 2018 އިން ފެށިގެން 2019 ވަނަ އަހަރުގެ މާޗް މަސް އައުމުގެ ކުރީގަ ގެވެށި އަނިޔާގެ އެތައް ބައިވަރު ކަންތައްތަކެއް ތަޙައްމަލު ކުރެވިފައިވޭ. އިނގިރޭސިވިލާތުގަ ކޮންމެ ހަފްތާއަކު އެވްރެޖްކޮށް ދެ އަންހެނުން ގެވެށި އަނިޔާގަ މަރުވޭ. ހަފްތާއަކު ދެ އަންހެނުން ގެވެށި އަނިޔާގެ ލިބޭ އަނިޔާތަކުގެ ސަބަބުން މަރުވެގެން ދާކަން. އެއީ ރިޕޯޓް ކުރެވޭ އެކަންކަން އެނގެމުން ދާ ވަރަށް. އަދި ކޮބާތޯ ނޭނގޭ ވާހަކަ. އިނގިރޭސިވިލާތުގަ ކޮންމެ ހަތަރު އަންހެނުން އެކަކު ހަޔާތުގެ ކޮންމެވެސް އުމުރެއްގަ ގެވެށި އަނިޔާ ކުރިމަތިލާން ޖެހިފައިވޭ. މި ތަފާތު ހިސާބުތައް ނަގައިގެން މި ވާހަކަތައް އަޅުގަނޑު މުޖްތަމަޢުގަ އަސްލު ބޭނުން ކުރޭ. އެ މުޖްތަމަޢު ހުރި ހާލަތު އަޅުގަނޑު މުޖްތަމަޢު ސެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަން މުޖްތަމަޢުގަ ވެސް އަނިޔާވެރި އަމަލުތައް އެބަ ހިނގާ އެކަން ތަކުރާރު ވާކަން ވެސް ގަބޫލު ކުރަން. އެހެން ނަމަވެސް އޭގެ ހައްލަކީ ފެމިނިޒަމެއް ނޫން. އޭގެ ހައްލަކީ އެވެރިން އެގޮވާ ގޮވަލިތަކަށް އަޅުގަނޑު މުޖްތަމަޢު އަނބުރާލުމެއް ނޫން. އޭގެ ހައްލަކީ އިސްލާމް ދީނުގެ މަތިވެރި އުސޫލުތަކަށް އަޅުގަނޑުމެން ތަބާވުން. ކީރިތި ޤުރުއާނާ ސުންނަތުގަ ބަޔާން ކުރައްވާފައިވާ ހައްގުތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ ތަޤްވާވެރި ހެޔޮގޮތުގަ އެކަމަނާގެ ދިރިއުޅުމުގެ ސިޔާސަތު އެ ވައްޓަފާޅި އަޅުގަނޑުމެން އައިސް ކަމުގަ ވާނަމަ، އަޅުގަނޑު މުޖްތަމަޢު އަނިޔާވެރިކަމާ ބޭއިންސާފު ނެތިގެން ދާނެ. އިނގިރޭސިވިލާތަށް ނަޒަރު ހިންގާލު ގެވެށި އަނިޔާ ހަސްފަތާލުތަކުން ފަރުވާ ހޯދާފައިވާ ކަމަށް ރިކޯޑް ކުރެވިފައި ތިބޭ މީހުންގެ ތެރެއިން ކޮންމެ އަހަރަކު ގާތްގަނޑަކަށް 400 އަންހެނުން ދަންޖެހި އަމިއްލަ މަރުވާ ކަމުގަ ތަފާތު ހިސާބުތަކުން ދައްކާ. އެންމެ ގިނަ މީހުން ގެދޮރު ނެތް ބައެއް ގޮތުގަ ފާހަގަކުރަނީ ވެސް މަގުމަތީ މުޅިން ހަމަ ގެވެށި އަނިޔާ ލިބިފައިވާ ފަރާތްތައް. ގެވެށި އަނިޔާ ހުއްޓުވުމަށް ޝަރުޢީ ދާއިރާ، ޞިއްޙީ ދާއިރާ އަދި ބޯހިޔާވަހިކަމަށްޓަކާ ކުރޭ މަސައްކަތްތަކަށް އިނގިރޭސި ދައުލަތުން ކުރާ ޚަރަދު ބަލާ މި ހުރިހާ ކަމަކުން އެ މީސްތަކުން ހަމައަށް ނެއްޓުނީމަ މުޅި ދައުލަތް ވަނީ އޭގެ ސަބަބުން އަންނަ ގެއްލުންތައް ފޫބެއްދުމަށްޓަކާ ދައުލަތް ވަނީ ބަރުހެލިވެފަ. ބުރަވެފަ މިކަންކަން ތަޙައްމަލު ކުރުމަށް ދައުލަތްތަކަށް ނުކުޅެދިފަ ވަނީ. އެގޮތުން އަހަރެއްގެ މައްޗަށް 23 ބިލިއަން ޕައުންޑް އިނގިރޭސި ސަރުކާރުން ޚަރަދު ކުރޭ މިދެންނެވި ކަންތައްތަކުގެ ސަބަބުން ދެން ނިކުންނަ ނަތީޖާތައް ހައްލު ކުރުމަށްޓަކާ. ފްރާންސް އަޅުގަނޑު ރޭޕް ކޭސްތަކަށް ބަލާއިރުގަ، އެ ގައުމުގެ ކޮންމެ 10 އަންހެނުން އެކަކީ އުމުރު ކޮންމެ ހިސާބެއްގަ ރޭޕް ކުރެވިފާ މީހެއް ކަމަށް 2018ގަ އާއްމުކޮށްފާ ރިޕޯޓަކުން ދައްކާ. އޭގެ ތެރެއިން 5% މީހުންނަކީ ތަކުރާރުކޮށް ރޭޕް ކުރެވިފާ މީހުން. އެމެރިކާގެ ރޭޕް ހާލަތަށް ނަޒަރު ހިންގާއިރު، އެ ގައުމުގަ ކޮންމެ ހަތަރު އަންހެނުން އެކަކީ އުމުރުން ކޮންމެ ހިސާބެއްގަ އެއްކޮށް ނުވަތަ ވަކި މިންވަރަކަށް ރޭޕް ކުރެވިފާ މީހުން. މީގެ ތެރެއިން 14% މީހުން ވަނީ އެއްކޮށް ރޭޕް ކުރެވިފަ. މުޅި އެމެރިކާގަ ރޭޕް ކުރެވޭ ބޮޑެތި މީހުންގެ ތެރެއިން 90%އަކީ އަންހެނުން. 90%އަކީ އަންހެނުން. އޭގެ މާނައަކީ ގާތްގަނޑަކަށް ހުރިހާ މީހުންނަކީ ސަމް އަންހެނުންނޭ. މަދު ބައެއް ފިޔަވާ. މުޅި އެމެރިކާގަ ރޭޕް ކުރެވޭ ފުރާވަރު ކުދިންނާއި ކުޑަކުދިންގެ ތެރެއިން 82%އަކީ އަންހެން ކުދިން. އުމުރުން 18 އަހަރާ 24 އަހަރާ ދެމެދުގެ ޒުވާން އަންހެން ކުދިން އެމެރިކާގަ ރޭޕް ކޮށްލުމުގެ ފުރުސަތު އެހެން އުމުރުތަކާ އަޅާ ބަލާއިރުގަ ތިން ގުނައެއް އިތުރުވެފައިވާ ކަމުގަ ތަފާތު ހިސާބުތަކުން ދައްކާ. އިނގިރޭސިވިލާތަށް ނަޒަރު ހިންގާލާއިރުގަ، 2017އިން 2018އަށް 54,000 ރޭޕްގެ މައްސަލަ ފުލުހުންނަށް ހުށައެޅިފައި. މީ އޭގެ ކުރީ އަހަރާ ބަލާއިރުގަ 10,000 އިތުރު އަދަދެއްކަމުގަ ތަފާތު ހިސާބުތަކުން ދައްކާ. ބާކީ ހުރި ވާހަކަތަކަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރުގަ، އަޅުގަނޑު ދަރުސް މިހާ ހިސާބުން ކުރުކޮށްލާއިރު، ދެން ވެސް ދައްކަން ހުރި ބައިވަރު ވާހަކަތައް އެބަހުރި. އަޅުގަނޑު ދަރުސްގަ މި ވާހަކަ ދެކެވުނީ ވަރަށް މަދު ނުކުތާތަކާ ބެހޭގޮތުން. ކޮބާތޯ ހަށިވިއްކުމުގެ ވިޔަފާރީގެ ވާހަކަ؟ ނިސްސަވަ ދައްކަން އޮތް ބޮޑު ބާބެއް އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާފިކަމުގަ ވާނަމަ އަޅުގަނޑު ފިއްކަޑާ ދާނެ އެ ގައުމުތަކުގަ އަންހެނުން އުޅެމުންދާ ނިކަމެތިކަން. ނަހަލާލަށް ބަލިނޫން ސަބަބުން ދެން އަންނަން ކުރިމަތިވާ މައްސަލަތައް. އޭނަ ބޭނުން ދަރިން ވިހާ، ދަރިން ވައްޓާލަނީ ހިސާބުން ފެށިގެން. ދެން އެކުދިން ބަލަން އިޖްތިމާޢީ މަރުކަޒުތައް އެބަހުރި. އެކުދިން ބޮޑުވަމުން އަންނަނީ ބައްޕަޔަކު ނެތި މަންމަޔަކު ނެތި. ކިހިނެއްތޯ އެކުދިން ހައްގުތައް ހޯދަދޭނީ؟ އޭގެ ސަބަބުން އަންހެން އުޚްތުންނަށް އަންހެން ބޭކަނބަލުން ކުރިމަތިވަމުންދާ ނަފްސާނީ އުނދަގޫތަކާ ހުރެ އެތައް ބައިވަރު ބަޔަކު އަމިއްލަ މަރުވެ ދުނިޔެ ހަޔާތުން ގޮއްސާވަނީ. ހަމަ މިދެންނެވި ހައްގުތައް ހޯދުމަށްޓަކާ އެމީހުން ކުޅި މަސައްކަތުގެ ސަބަބުން އަނިޔާއިން ސަލާމަތްކޮށްދޭ އެއްވެސް ފަރާތެއް އެމީހުންގެ ތެރޭގަ ނެތް. ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ތެރޭ މީހަކީ ކޮށްފާނެ. ދެން މިހާ ތިހާ ހިސާބަށް ދާއިރު ކޮބާހޭ އޭނަގެ ބައްޕަ، ކޮބާހޭ އޭނަގެ ފިރިމީހާ، ކޮބާހޭ އޭނަ އަޚު، ކޮބާހޭ އޭނަގެ މީނަމީ؟ ދަންނަވަންތޯ؟ އޭނަ ސާފުކޮށް ޞަރާޙަތުން ބުނެފާ އޮތީ މަށަކަށް ބައްޕައެއް މުހިއްމެއް ނޫން. މަށަކަށް ފިރިމީހާ މުހިއްމެއް ނޫން. މަށަކަށް މަގޭ އަންހެން، މަގޭ ފިރިހެން ދަރިއެއް މުހިއްމެއް ނޫން. މަގޭ މައްޗަށް އަމަލު ކުރާނެ ބައްޕަޔަކު، ފިރިޔަކު، ފިރިހެން ދަރިޔަކު ހުންނާނެ. އަހަރެންނަކީ މިނިވަނެއް، އަހަރެންނަކީ މިނިވަން ކުރެވިފާ މީހެއް. މީ ހުޅަނގުގަ މިނިވަން ކުރެވިފާވާ އަންހެނާގެ ހާލަތަކީ އޭނަ އެމީހުންގެ ތަފާސް ހިސާބުތަކުން، އެމީހުންގެ ދުލުން އަދި ކޮބާތޯ އެމީހުންގެ ބުއްދީގެ އަހުލުވެރިން މިއަދު ގޮވަމުން އެދަނީ އެކަންކަން އެގޮތަށް ކުރިއަށް ގެންދިޔަ ނުދިނުމަށް. އަޅުގަނޑުމެން ވަރަށް ފަހުން މި ފެންމަތިވެގެން ދިޔަ ސީޑޯ މުއާހަދާ. ސީޑޯ މުއާހަދާގެ ބައެއް ބަންދުތަކަށް، ބައެއް ނުކުތާތަކަށް އެމެރިކާއިން އަދިވެސް އެއްބަސް ނުވޭ. ކީއްވެގެންތޯ؟ އާއިލާތައް ޚަރާބު ކުރާތީ. އަޅުގަނޑުމެން އޭގެ ފަހަތުން މިއަދު ދުވަނީ. ދުވާރު މިދެންނެވި ނުރައްކަލާ އެ މުޖްތަމަޢުތައް ކުރިމަތިލަމުން ދާތީ އޭގެ ތެރެއިން ބުއްދީގެ އަހުލުވެރިން އެ ބުނަނީ ތިގޮތަށް ތިކަން ކޮށްގެން މުޅި މުޖްތަމަޢު ހަލާކުވެ ޚަރާބުވެ ދާނެ. އެކަންކަން ކުރުމުގެ ފުރުސަތު ދެވިގެން ނުވާނެ. އެކަމް މިއަދު މި ހުރިހާ ނުރައްކާތަކާ، މި ހުރިހާ ގެއްލުންތަކެއް އަޅުގަނޑުމެން މުޖްތަމަޢުތަކުގަ ފެންނަން ހުރި ހިނދުގަވެސް އަޅުގަނޑުމެން ޙަޔާތުގެ ހުންގާނު ސީދާ މިސްރާބު ޖަހާފަ މިއޮތީ އެދިމާލަށް. އަޅުގަނޑުމެން އެދިމާލަށް ދަތުރު ކުރަން މިދަނީ ބާރު ސްޕީޑުގަ. މީހުން ދައްކާ އެއްވެސް ވާހަކަ ތިދަނީ ގޯހުރޭ، ތިދަނީ ނުބައިކޮށްނޭ. އެކޮޅުން ދިޔަ މީހުން ގޮސް އެރީ ފަރަކަށޭ، އެމީހުން ގޮސް ތިބީ ވަޅެއްގައޭ، އެމީހުން ތިބީ ޖަލެއްގައޭ، އެމީހުން ތިބީ ބޮޑު ނަރަކައެއްގައޭ. ނޫން، ނޫން ބެލުމެއް ނެތް. ހަމަ އެއާ ދިމާލަށް ބާރު ސްޕީޑުގަ ދުއްވާއިރުގަ ދުއްވަންތީ މީހުންނާ މި ނަވަށް އަރާތީ މީހުން ވިސްނާލަން އެބަޖެހޭ. ކޮން ދިމާއަކަށްތޯ އަޅުގަނޑުމެން ގޮވައިގެން މި ދަތުރު ކުރަން މިދަނީ؟ ކޮން އަލިފާނަކާ ދިމާއަށްތޯ އަޅުގަނޑު ދުއްވަމުން މިދަނީ؟ އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް މި ހަގީގަތުގަ. މިއަދު މި ވާހަކަތައް އަޅުގަނޑުމެން މި އަންދާޒު މި ނަޒަރިއްޔާއިން ދައްކަން މި ޖެހުނީ، މިކަންކަން ކުރިޔާލާ އަޅުގަނޑު މުޖްތަމަޢުގަ ހައްލު ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންނަށް އެ ކުރިމަތި ހުރިހާ ނުރައްކާތަކެއް އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭނެ. އެމީހުންގެ ގައުމުތަކުގަ އަންހެނުން ބިކަވި ފަދައިން އަޅުގަނޑުމެންގެ މައިންނާ އަޅުގަނޑުމެންގެ އުޚްތުން ބިކަވެގެން ދާނެ. އަޅުގަނޑުމެންގެ އަނބިން މުޖްތަމަޢު ބިކަވެގެން ދާނެ. އެމީހުންނަށް ޖިންސީ ފުރައްސާރަ ކުރާ ނިސްބަތް ދުވަހެއް ދުވަހަކަށް އިތުރުވެގެން ދާނެ. އެމީހުން މުޖްތަމަޢުގަ އެއީ ވިއްކާލެވޭ މުދަލެއް ކަމުގަ، އެމީހުން އަކީ މުޖްތަމަޢުގަ އެމީހުންގެ ބޭރުފުރުގެ ހަށިގަނޑު ކަމުގަ ބެލެވި، އެއްވެސް އިއްޒަތެއް ކަރާމާތެއް ނެތި މުޖްތަމަޢުގަ އެމީހުން ބޭނުންވާ ކޮންމެ ކަމަކީ އެމީހުން ވާދަކޮށްގެން ފިރިހެނުން ފަހަތުން ދުވެގެން އެމީހުންނަށް އެކީގަ އެ މުޖްތަމަޢުގަ ވާދަކޮށްގެން ހިފައިގެން ހޯދަން ޖެހޭ އެއްޗެއް ކަމުގަ ވާނެ. އެހެން ނޫން ފަހަރެއްގަވެސް އަޅުގަނޑު ވިސްނާ ފިކުރުކޮށްފި ކަމުގަ ވާނަމަ، އިސްލާމީ އުސޫލުތަކަށް އަޅުގަނޑު ރުޖޫޢަވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދީނުގަ، އެ ޝަރީޢަތުގަ އަޅުގަނޑުމެން އިންސާނުންގެ ޙައްޤުތައް ފުރިހަމައިން ހޯދާ ދީފަ ވަނީ، ޙައްޤުގެ ނަމުގަ ގޮވޭ ކޮންމެ ޙައްޤަކީ އެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން މިރޭ މި ދަރުސް މި ކުރުކޮށްލަނީ، ސާރާގެ ޙަޔާތުން ޢިބްރަތް ޙާޞިލުކޮށް، ސާރާއަށް ވީގޮތް ނުވެ، އަޅުގަނޑުމެންގެ އުޚްތުން، އަޅުގަނޑުމެންގެ އަންހެން ދަރިން ޢިބްރަތް ޙާޞިލުކޮށްގެން، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތައް ކުރިއާލާ ސަލާމަތް ކުރުމަށްޓަކާ ފުރުޞަތު ލިބިފައި މީހުން ގަދައަޅާ މަސައްކަތް ކުރުމަށް. ހަމައެއާއެކުގަ އަޅުގަނޑުމެން ބައެއް ޝިޢާރުތައް ދަރުގަ ޖެހުމުގެ ކުރީގަ މުޅި މި ވާހަކަ، މުޅި ސްޓޯރީ އެއްކޮށް އަޅުގަނޑުމެން ކިޔާލަން އެބަޖެހޭ. މުޅި މި ދަޢުވަތުގެ ހަގީގަތް އަޅުގަނޑު ބަލާލަން އެބަޖެހޭ. މީގެ ފަހަތުން ދިޔަ މުޖްތަމަޢުތަކު ވެފައި ހުރި ގޮތާ އެމީހުން އުޅެމުންދާ ޙާލަތު މިއަދު އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތާ އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ ބަޔާން ކުރާފަ ގޮތަށް އިސްލާމީ ޝަރީޢަތުގެ ހިޔާވަހިކަމުގެ ދަށުގަ، އެ ހިޔާވަހިކަމުގެ ރައްކާތެރިކަމުގެ މަތިވެރި ޙިމާޔަތުގެ ދަށުގަ ދިރިއުޅޭ ބައެއްކަމުގަ ލައްވާށި. ފަސާދަޔާ، ހަލާކާއި، ޚަރާބުގެ މަގުތަކަށް ދަޢުވަތުދޭ ސެކިއުލަރ، ޢިލްމާނީ، ލިބަރަލް ފިކުރުތަކުން އަޅުގަނޑު މުޖްތަމަޢު ސަލާމަތްކޮށް ރައްކާތެރިކޮށް ދެއްވާށި. އަދި އެފަދަ ފަރާތްތަކަށް ހިދާޔަތާ ތެދުމަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރުކޮށް ދެއްވާށި. ދިވެހިރާއްޖެ އަބަދުގެ އަބަދަށް އިސްލާމީ މުޖްތަމަޢެއް ގޮތުގަ އީމާންތެރިކަމާ، ތަޤްވާވެރިކަމާ ދިރިއުޅޭ މުޖްތަމަޢެއް ގޮތުގަ ލައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.